อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้งเน่อ แล้วก็ขอกราบไหว้สายังครูบาอาจ๋ารย์นะครับเน่อ วันนี้ก็เสียงเพลงหายไปเหย เสียงเพลงใค่หายไป บ่ฮู้ว่าเป๋นจาใด ก็จะว่าไปก่อนเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงจะว่าไปก่อน เพราะว่าบ่ฮู้เป๋นจาใด จะเปิดเพลงเดียวดับบุบอะ บ่ฮู้ว่าเป๋นจาใด แต่ว่าเสียงออกอยู่เนาะ เสียงดังอยู่ ฉะนั้นก็คณะศรัทธาญาติโยมตี้อยู่ตังบ้านตังจองวันนี้ จะมีปัญหาเรื่องตางอันระบบตังเสียงหน่อยเน่อ ระบบตังเสียงก็อู้กั๋นไปก่อน วันนี้ก็มาปบมาปะกับรายก๋านสารธรรม ยามแลงยามบ่าย ซึ่งก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งตุ๊ลุงเนาะ ท่านชัยวัฒน์นี่เนาะ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามบ่าย ยามบ่ายยามแลง ศรัทธาญาติโยมตังหลาย ซึ่งในวันนี้ก็มาปบมาปะกั๋น เสียงมันก็บ่ใค่มีเตื้อเดียวกั๋นเน่อ ก็แป๋งไปตวย แต่มันดังก็บ่หยัง ฉะนั้นก็คณะศรัทธาวันนี้ก็จะได้น้อมนำเอานะ น้อมนำเอาพระธรรมเตสนา มาเตสน์มาเตสนาจ๊ะ หื้อศรัทธาได้ฟังกั๋น แต่ก่อนอื่นนี่ก็เอาอันนี้มาไหว้ก่อน เพลงมันมีก็ใค่หลงใค่ลืมไป เอารายก๋านคืนบุญต่างๆ ตี้เปิ้นได้เชื่อมสัญญาณไปตังบ้านตังจองตังหอตังเฮือน ในช่วงเวลาตั้งแต่ 15 นาฬิกาถึง 17 นาฬิกา บ่าย 3 โมงถึง 5 โมงเนาะ ก็ขอบคุณสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่บ่าย 3 ถึง 5 โมง ก็ขอบคุณตังสถานีวิทยุคลื่นของคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ ปี้น้องตังฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลงกั๋นหลายอยู่ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม อันนี้ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ อันนี้องค์ข้าหลวงในเมืองเน่อ ฟังกั๋นครอบคลุมกั๋นไป แล้วก็มนต์เสียงธรรม สถานีวิทยุมนต์เสียงธรรมนี่อยู่ปู๊น อำเภอแม่แจ่ม วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์เน่อ ปี้น้องแม่แจ่มก็ฟังกั๋นหลาย สถานีวิทยุบ้านทุ่งเรดิโอ บ้านทุ่งเรดิโอก็ FM 89.50 เมกะเฮิรตซ์เน่อ ของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ แล้วก็สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นรายจื่อรายนามเนาะ ศรัทธาญาติโยมตังหลาย ของสถานีคลื่นบุญต่างๆ ตี้เปิ้นได้เชื่อมสัญญาณรายก๋านช่วงเวลานี้เป๋นต้นไป ก็ฟังกั๋นไปเนาะ ศรัทธาญาติโยม รายก๋านนี้ก็จะมีครูบาอาจ๋ารย์ มาสลับสับเปลี่ยนกั๋นไป หลายต๋นหลายองค์ ตั้งแต่วันจันทร์นี่เป๋นต้นไป วันจันทร์เถิงวันศุกร์เนาะ แต่ว่าวันเสาร์วันติ๊ดนี่ก็เป๋น รายการอื่นไปนะ ฉะนั้นก็ศรัทธาญาติโยมตังหลายนะกั๋นเน่อ อันนี้ก็ตั้งสถานี ลองเช็คผ่อตวย สถานีอื่นก็ออกอยู่เนาะ ขอบคุณเน่อ ตี้เปิ้นลิงก์สัญญาณไป ตี้เปิ้นลิงก์สัญญาณไป เอาละ ตอนนี้ไปตุ๊ลุงก็จะน้อมนำเอาคติธรรมมาอู้เอิ้นกับศรัทธาญาติโยมเหมือนกั๋นเน่อ จะเป๋นรายการอันใดก็เรื่องนำธรรมคำสอน เรื่องศีล เรื่องธรรม มาอู้มาจ๋ากับบรรดาศรัทธาญาติโยม หื้อได้ยินได้ฟังกั๋นเนาะ น้อมนำเอาพระธรรมเตสนา คติธรรมก่อนนะ คติธรรมตี้นำมาในวันนี้ก็จะน้อมนำเอาเรื่องเกิดแก่เจ็บต๋ายธรรมะ ศรัทธาญาติโยมตังหลาย มันเป๋นคติธรรมตี้เนาะ เปิ้นว่าพระพุทธเจ้าของเฮาเนี่ยมีหลักในก๋านฉันอาหารของนักบวชนะ ก็คือก๋านฉันภัตตาหารเปื้อฆ่ากิเลสนะ บ่มีก๋านปรุงแต่ง ก๋านศึกษาวิทยาศาสตร์ก็มีหลักก๋านรับประทานอาหารก็คือสร้างกิเลสอี้ดู มีก๋านปรุงแต่ง ก๋านปรุงแต่งก็คือทำอาหารก่อนนี่เฮามันจะมีหยังเนาะ แต่บ่าเดี่ยวนี้ก็ต้องใส่เครื่องปรุงอาหารน่ะ ใส่แป้งหวานมองก้าเนี่ย บางพ่องแป้งหวานคือหยังตุ๊ ก็แป้งหวานก็ไอ้กะ ชูรสกา ตังหยังต่างๆ ตี้ว่ามาใส่มันลำขึ้นมาแล้วเนี่ย ก่อนนี้เปิ้นเหยาะน้ำปลาก็ลำเนาะ บ่าเดี่ยวนี้มันก็มีเครื่องปรุงแต่งมาหลายอย่าง ศรัทธาญาติโยม เนี่ย อาหารก๋านกิ๋นนี่ก็ปานำโรคภัยไข้เจ็บมาหื้อเฮาเหมือนกั๋นเน่อ เฮาบ่ระมัดระวังวัฒนธรรมก๋านกิ๋นนี่นะ ศรัทธาญาติโยม ของตี้มันกิ๋นไปสำเตอนี่ เฮาไปผ่อเปิ้นแหมกิ๋นน่ะ เปิ้นแหมกิ๋นขายเอาลำว่าลูก โอ้ เปิ้นถอก บ่ว่าจะเป๋นผงชูรสกา เนี่ย หยังต่างๆ เอาไปหื้อมันลำว่าน่ะ เปิ้นติดอกติดใจ๋เอกอะ ก็อันนี้ก็เป๋นอาหารก๋านกิ๋น แล้วก็เรื่องแหมกำนึ่ง อันนี้เรื่องความไม่ประมาท ความเกิด ความแก่ ความเจ็บ แล้วก็ความต๋าย อันนี้มาอู้เรื่องจริง เปิ้นว่าของจริงเน่อ อันนี้นะ สี่อย่างนี้เป๋นของจริงก็จริงแต๊กะ จริงแต๊แน่นอน ก๋านเกิดก็เป๋นตุ๊กข์ ก๋านแก่ก็เป๋นตุ๊กข์ ก๋านเจ็บก๋านต๋ายก็เป๋นตุ๊กข์ตังนั้น และก็มันเป๋นความจริงของโลกตวยว่า มนุษย์โลกทุกๆ คนเนี่ยตี้เกิดมานี่นะ ตี้เกิดมานี่ ในโลกใบนี้ก็เสมอกั๋นเหมือนกั๋นหมดนะ บ่มีใผอยู่ใต้อำนาจของก๋านเกิดแก่เจ็บต๋ายนะ เกิดเต้าใดก็ต๋ายเต้าอั้น เปิ้นว่านะ ก๋านเกิดแก่เจ็บต๋ายเนี่ย มันเกิดมาเต้าใดก็ต๋ายเต้าอั้น มนุษย์ผู้ใดเข้าใจ๋เต้าตันนะ ยอมรับกับก๋านเปลี่ยนแปลงของสุขภาพ สุขภาพมนุษย์ผู้นั้นปกตินี่นะเนาะ แต่ว่า มนุษย์จ๋ำนวนมากมายของโลกนี่ บ่เต้าทัน บ่ยอมรับก๋านเปลี่ยนแปลงของสุขภาพว่า เฮามาเกิดแล้วเนี่ย หนุ่มกำลำไม้ก็ดูว่าแข็งแรงแฮงดีขึ้น ดอยลอยห้อยได้สบายนะ แล้วก็มีก๋านบกดินสินตอ พละก๋ำลังเปล่งดั่งจ๊างไปศาลเอ้ยเนาะ กั๋นไว้ก๋างคืนมา มันก็จะผ่อนไป ผ่อนไป เฮาต้องฮู้ ฮู้อันลักษณะของร่างกายของเฮา แก่มาแล้วมันก็มีก๋านเจ็บป่วยเมื่อยไข้เป๋นธรรมดานะ เกิดมาแล้วต้องแก่ แก่แล้วก็เจ็บ เจ็บแล้วก็ไปเหมือนกั๋นหมด ก็คือไปสู่โลกหน้า เปิ้นว่าเกิดก่อนตี้เวลากำหนด จึงส่งผลความเสียหายแก่ก๋านพัฒนาประเทศ เศรษฐกิจ ด้านความมั่นคงของประเทศชาตินี่ดอก แหม อันนี้เอาไปธรรมะไอ้กำเนาะ อันนี้ข้อธรรมะเปิ้นว่า ข้อธรรมะเปิ้นว่า ธรรมะเป๋นความจริงตี้อยู่เหนือโลกแน่ ตี้ไหนมีธรรมะนี่ ตี้หั้นนี่มีความสงบร่มเย็นสุขอกสุขใจ๋ มีธรรมะประคับประคอง บ่มีก๋านเบียดเบียนซึ่งกั๋นและกั๋นนี่นะ ธรรมะเป๋นของจริงของโลก ธรรมะเป๋นความจริงของสังคมโลก เอี้ยดู แล้วก็ธรรมะนี่เป๋นความจริงของมนุษย์โลก มนุษย์เมืองคนเฮานี่ อยู่กั๋นรวมกั๋นเป๋นอันจ๋ำนวนนัก เฮามีธรรมะ ก็เหมือนกับว่าเฮาอยู่ตวยกั๋นหลวงหลายเนี่ย เฮามีธรรมะประจ๋ำจิตประจ๋ำใจ๋ เฮามีศีลห้าประจ๋ำจิตประจ๋ำใจ๋เหมือนกั๋นกู้คู่กู้คนนี่นะ อยู่กั๋นอย่างลมเย็นเป๋นสุขนี่ ศรัทธาญาติโยมตังหลาย บ่มีใผไปจี้ไปปล้นลักเล็กขโมยน้อยกั๋นนี่นะ เพราะหยัง เพราะเฮามีธรรมะ ธรรมะเป๋นความจริงในก๋านเปลี่ยนแปลง ถ้าธรรมะเป๋นความจริงตี้อยู่เหนือก๋านเปลี่ยนแปลงของโลกโด ธรรมะเป๋นหลักความจริงตี้มนุษย์โลกปฏิบัติต๋าม ความสงบสุขเกิดขึ้นแก่โลกเน่อ นี่ ธรรมะนี่ก็เป๋นความจริงตี้มีอยู่ใน เป๋นอยู่ในตั๋วของมนุษย์โลกทุกๆ คนแล นี่ และก็ธรรมะเป๋นความจริงของมนุษย์โลก เช่น บ่มีมนุษย์คนไหนตี้จะอยู่บนโลกใบนี้ ยินดียินยอมในบุคคลในบุคคลหนึ่ง มาเบียดเบียนทำลายชีวิตทรัพย์สินครอบครัว วงศ์ตระกูลอาชีพของตนแล นี่ ธรรมะก็คือศีลห้าก็ดีนะ เป๋นความจริงของโลกตี้มนุษย์โลกเฮาปฏิบัติต๋ามแล้ว ชีวิตครอบครัว บ้านเมือง ประเทศชาติโลก ก็จะเกิดความร่มเย็นเป๋นสุข สงบสุขอกสุขใจ๋ อยู่อย่างสันติสุขนะ อยู่กั๋นอย่างสันติสุขทุกๆ ประการแล นี่ เฮีย ศรัทธา แล้วก็ธรรมะเป๋นความจริงตี้กำกับกำหนดควบคุมชีวิต แล้วก็ทรัพย์สินของโลก มนุษย์โลก เปื้อหื้อเกิดความสมดุลในก๋านดำรงชีพแล นี่ ธรรมะก็เป๋นหลักก๋านจัดระเบียบนะ จัดระเบียบตี้แวดล้อม สิ่งแวดล้อม หื้อแก่สิ่งตี้มีชีวิต และก็สิ่งตี้บ่มีชีวิต ตี้อยู่บนโลกใบนี้ เกิดความสมดุลในก๋านอยู่ร่วมกั๋นอย่างมีความสุข นี่ แล้วก็เปิ้นว่าธรรมะเป๋นหลักกำกับกำหนดควบคุมในก๋านบริหารทรัพยากรมนุษย์ ทรัพยากรมนุษย์โลกหื้อมีคุณภาพประสิทธิภาพ มาตรฐานต๋ามหลักสากลแล นี่ อันนี้เป๋นหนังสือนี่ โธ่ เข้าท่าเน่อ ศรัทธาญาติโยม เป๋นหนังสือของพระเดชพระคุณท่านเจ้าคุณพระประชานาถมุนี อันนี้เปิ้นเป๋นเจ้าคณะอำเภอกัลยาณิวัฒนากั๋นเนาะ วัดดอนจันทน์ วัดดอนจันทน์ ตำบลตาศาลา อำเภอเมือง จังหวัดเชียงใหม่ ความจริงของโลก อันนี้นะ ศรัทธาญาติโยม วัดดอนจันทน์นี่ ตุ๊ลุงก็เกยไป โอ้ อันนี้เปิ้นสร้างมนุษย์สร้างคนด้อยโอกาสเน่อ เปิ้นมีโฮงฮ่ำโฮงเฮนหั้นหมด ศรัทธา โฮงเฮนตี้จะละอ่อนตี้เปิ้นด้อยโอกาสก้า ละอ่อนกำพร้าก้า จะมาอยู่กั๋นหั้น เป๋นโฮงเฮนกิ๋นนอนไปในตั๋วนะ ศรัทธา ตี้วัดดอนจันทน์หั้นนะ โอ้ ไปเมินละ ก่อนแต่สมัยตุ๊ปี้แสงอยู่หั้นนะดู โลดไปแอ่ว แต่ว่าเฮามีก๋านมีงานไปขอเมตต๋าสังไป เปิ้นหื้อจะหลายอะ ศรัทธา ก่อนนะ เดี๋ยวนี้ก็ละอ่อนก็ท่าจะหนักเหมือนกั๋นนะเนาะ ศรัทธาญาติโยม นะ นี่เป๋นหนังสือของท่านเจ้าคุณเน่อ เข้าท่าดี แล้วก็เปิ้นก็ยังมีต่อนะ ธรรมะก็คือศีลห้านี่ เป๋นแสงสว่างส่องนำตางมนุษย์โลก ไป ไปเถิงจุดหมายปลายทาง ไปเถิงเป้าหมายอันสูงสุดดังตี้มนุษย์โลกต้องก๋านปรารถนานักแล นี่ ศรัทธา แล้วก็แปลว่าธรรมะ วงเล็บ ศีลห้า เป๋นพาหนะเดินตาง นำปาจีวิตมนุษย์โลกไปสู่จุดหมายอย่างปลอดภัย นี่ ศรัทธา แล้วก็ศีลห้านี้เป๋นเครื่องมือในก๋านแสวงหาปัจจัยสี่ มาดำรงชีพของมนุษย์โลกหื้อยั่งยืนนะ ถ้าเฮามีศีลห้าแล้วก็หากิ๋นกั๋นโดยสัมมาอาชีโว บ่ลักบ่จกบ่แม็ดของใผมา ได้มาโดยชอบธรรมนะ บ่ผิดศีลบ่ผิดธรรม บ่ไปลักไปฉ้อไปโกงของใผมากิ๋นมาตานนี่นะเนาะ มีระบบตังศีลห้านี่นะ ศีลห้านี่จัดระบบก๋านเกิดมนุษย์โลกเนาะ จัดระบบก๋านเกิดมนุษย์โลกนะ สิ่งแรกตี้ต้องควรศึกษาเฮียนฮู้นะ แล้วก็ได้แก่ธรรมะ หลักธรรมชาติหื้อนักตี้สุดอีก จีวิตมนุษย์โลกก็งดงาม ยั่งยืน ปลอดภัย และธรรมะนี้ก็จะต้องเรียกหื้อมาว่า อยู่ในตั๋วมนุษย์โลกทุกๆ คน บ่ต้องไปใจ๊ไปอยู่ตั๋วของมนุษย์คนอื่น ทุกๆ ท่านต้องมีธรรมะอี้นะเนาะ ศรัทธา อ้าว ยาวอยู่เหมือนกั๋นเนาะ ศรัทธา ยาวอยู่เหมือนกั๋น ก็เดี๋ยวก็มาว่ากั๋นแถม ก็เอาอันนี้มาแถมกำนึ่งก่อนเนาะ ศรัทธาญาติโยม จะน้อมนำเอาหนังสือ อันนี้ทิศ บ่ใจ้วันทิศหยัง ทิศตังหกอี้กั๋นเนาะ ทิศหยังต่างๆ เป๋นหนังสือของอาจ๋ารย์พระครูสุเมธธรรมเสวี เปิ้นมอบหมายถวายมา มาเผยแผ่ หื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นไปเนาะ ในวันนี้ก็จัดไปก็กังวลไป แล้วพักครึ่งจะได้ในเพลงก็บ่มีนี่ มันเป๋นแต่เครื่องตุ๊ลุงเลยนะ แต่ว่าสถานีเปิ้นเป๋นหยัง มันจะมีปัญหากับคอมตุ๊ลุงนี่บ่ได้ อ้าว เปิ้นว่า ลาภยศนั้นเปรียบประดุจดั่งดอกไม้บานเน่อ ศรัทธา ลาภยศนี่นะ เวลาเฮามีลาภยศสรรเสริญนี่นะ เปรียบเหมือนกับดอกไม้เบ่งบาน งามเนาะ แต่ว่ามันเปล่งประกายหอมก็จะหอม แต่ถ้าว่ามันโม้ยนะเนาะ มันโม้ยแล้วก็เสื่อมลาภแล้วนะเนาะ เพราะว่าลาภยศนั้นเปรียบประดุจดั่งดอกไม้บานนะ ต่อหื้อบานทนนานแค่ไหนก็จะต้องถึงกาลเวลาเหี่ยวเฉา แต่กั๋นเนาะ ดอกไม้บางชนิดนี่เบ่งบานในยามเจ๊า เตงมาก็ยังบานอยู่ เวลาว่าตะวันบ่ายคล้อยไป แดดมันจะแฮงไปจ๊ะ มันก็โม้ยลง โม้ยลงนี่นะ ก็เห็ดก็เหมือนกั๋นเนาะ กำก่อนออกมาเป๋นจี๋จะหมดแหละ แล้วก็เป๋นใบ เป๋นใบ ใผไปหันใส่ก็โม้ยไปนะ เมื่อเหี่ยวเฉานั้นก็นึกถึงสภาพตี้เกยงดงาม แทบบ่ออก โลกนี้บ่เตงบ่ยั่งยืน นี่ ก็บ่ยั่งยืนในกำยังอยู่กับเฮานี่บ่ยั่งยืนสักอย่าง บ่ว่าจะเป๋นยศถาบรรดาศักดิ์หยังต่างๆ เนาะ อยู่กับเฮาก็มีก๋านว่า เป๋นอะหยัง เป๋นใหญ่เป๋นโตหยังก็ต๋าม เปิ้นก็มีก๋านเกษียณอายุไปอี้นะ มันก็เป๋นไปต๋ามกฎของโลกตี้เปิ้นว่า โลกธรรมทั้งแปดเนี่ย มีแล้วก็กลับมีไปอี้นะเนาะ แล้วก็บ่มีหยังตี้มันเตียงแต๊ยั่งยืน แม้แต่ชีวิตของเฮาเนี่ย ก็ยังแตกดับสลายลงไปสักวันนึ่งอี้นะเนาะ ร่างกายเฮายังแน่นอนน่ะ มันจะอยู่กับเฮาดอก เวลาว่าเฮาล้มหายต๋ายจากไปนะ ก็ละคาบเน่าไว้กับโลกเนี่ยนะ ธาตุตังสี่เนี่ย แตกสลายไปก็เปิ้นเอาไปเผาไปจี่ไปฝังก็สลายไปต๋ามธาตุ น้ำสู่น้ำ ไฟสู่ไฟ ดินสู่ดินไป ลาภยศเป๋นเพียงแค่เปลือกของชีวิต นี่ เป๋นเปลือกของชีวิต หาใจ้แก่นสารไม่ เมื่อบุคคลเฮานี่ต๋ายไปแล้วนะ จาวโลกก็จะหวนนึกถึง ก็ตรงกับคุณงามความดีตี้เฮามีอยู่เนี่ย เปิ้นว่าคนเฮามีอายุบ่กี่ปี๋ แต่ถ้าสร้างความดีไว้เป๋นเกียรติศักดิ์ ก็จะยั่งยืนนะ เหมือนบ่ต๋ายสักเตื้อ อย่าหลงระเริงเสพสุขล้ำไป เปิ้นว่าร่างกายใจ๊งานบ่ทนนาน ร่างกายเฮานี่ใจ๊งานบ่ได้ทน อายุคนเพียงบ่กี่ปี๋ สั่งสมความดีจะมีก้า นี่ สร้างกุศลไว้จะเป๋นเวลา จะเป๋นวาสนาเนี่ย จะเป๋นวาสนา ลาภยศบ่คงตี้ แต่ความดีนั้นคงทน เข้าท่าเน่อ ศรัทธาเนาะ เฮามีลาภยศ มียศถาบรรดาศักดิ์ ก็ฮู้ว่าเสื่อมหายไป แต่ความดีนั้นสู้ต่อ อันคงที่ตลอดไปเสมอเนาะ ศรัทธา อย่างตี้ธรรมเมืองเปิ้นว่า ต๋ายบ่เน่า เน่าบ่ต๋ายน่ะ โอ้ หาผ่อ ต๋ายบ่เน่านี่ ก็เหมือนกับเปิ้นสร้างคุณงามความดีไว้ในโลกมนุษย์เฮานี่ ต๋ายบ่เน่านี่นะ ผ่อคุณงามความดีเนาะ บุคคลทั่วไป บ่ว่าจะเป๋นคุณงามความดี เอายกตัวอย่าง อย่างกับครูบาอาจารย์เนาะ ครูบาอาจารย์พระมหาเถระเปิ้นสร้างคุณงามความดีไว้ ถึงว่าเปิ้นจะลุ่มหายต๋ายจากไปแล้ว เฮาก็ยังนะ เอาอัฐิเปิ้นก้า กระดูกเปิ้นก้า เอามาสละสลุง เอามาสรงน้ำ ก็มีงานประจ๋ำปี๋ สรงน้ำอัฐิธาตุครูบาก้า เอี้ย ก็ยังน้อมรำลึกนึกถึงคุณของครูบาอาจารย์ เป๋นอาจาริยปูจาเหรอ ศรัทธา เหมือนกับครูบาเจ้าศรีวิชัยนี่ เปิ้นว่าต๋ายแล้วก็บ่เน่านี่นะ เปิ้นต๋ายไปแต่หึง ศรัทธา โอ้ จินได้แล้วเนาะ ครูบาอาจารย์เปิ้นได้ละสังขารไป ครูบาเจ้าวัดบ้านปางนี่นะ ศรัทธา แต่ว่าเวลาว่าเปิ้นหล่อเลนก้ามสังฆาเนี่ย โอ้ย เปิ้นปูจากั๋นเนี่ย เปิ้นว่าเจ้าปูจากั๋นได้จะดีอะ เอากั๋นหาว่า จะไปทำบุญเนี่ย จะหื้อเลนครูบาเจ้าศรีวิชัยมาเนี่ย โธ่ ตัวใดก็ใค่ได้ เนี่ย แล้วเปิ้นมียันต์บารมี 30 ทัศของครูบาก้านี่ เอาไว้กับหอกับเฮือน ปกป้องคุ้มครอง แคล้วคลาดกาจากภยันตรายทั้งปวง เป๋นลมฟ้าลมฝนหยังก็ต๋าม นึกถึงคุณครูบาไว้ นี่ อันนี้เปิ้นว่าต๋ายแล้วบ่เน่านะ แต่บางคนนี่เน่าแล้วนี่ ยังบ่ต๋ายเด้อ เน่าแล้วก็มีโด จื้อเสียงเน่าไปอี้น่ะเนาะ ศรัทธา บทต่อไปเนาะ ศรัทธาญาติโยม บทต่อไปว่าคนจ๋ำนวนมี เปิ้นว่าคนจ๋ำนวนบ่สู้กรรมลิขิต นี่ เปิ้นว่านะ อุตสาหะวางแผนไว้มากมาย ผู้ตี้มีบุญก็จะมาฮับผลประโยชน์ไป ปิ้นป่อนหลอกลวงนะ บ่สู้สร้างกุศลวาสนา เปิ้นว่าทรยศคดโกง ท้ายตี้สุด ท้ายตี้สุดหยังก็หลุดมือไป นี่ ท้ายตี้สุดคนสร้างความดีก็จะชนะคนทุกประเภท นี่ เปิ้นว่านะ ส่วนว่าในส่วนลึกของจิตใจ๋ของปวงชนทั้งหลาย เมื่อว่าคนดีได้สมบัติก็จะฮู้สึกปอใจ๋ เมื่อว่าคนชั่วได้ทรัพย์สมบัติก็จะต่อต้าน เมื่อว่าคนชั่วได้สมบัติก็จะฮู้สึกต่อต้าน นี่ ผีสางเตวดาก็จะเกื้อหนุนคนดี บุญวาสนาก็จะจ้วยหื้อคนดีป๊นจากภัย นี่ กุศลบารมีก็จะจ้วยหื้อคนดีน่ะอยู่เป๋นสุขนะ อยู่เย็นเป๋นสุข จะทำความดีหื้อจริงๆ แล้วหนตางรอดจะมีเสมอ นี่ เปิ้นว่านะ จะมีอันจ้วยอันก้ำอันจูนะ อย่าทำความดีเปื้อเอาหน้า จะเสียราคาของความดี อันนี้ก็จบลงไปเนาะ เอี้ย ศรัทธาญาติโยมเนาะ ทำไปเต๊อะ เปิ้นว่าทำคุณงามความดี ไผบ่หันก็ผีหันเนี่ยเนาะ ไผบ่หันเปิ้นว่าทำบุญบ่ตึงหันเนี่ย ไผตะหันหัว แถมบทหนึ่งนี่ศรัทธา ของอาจารย์พระครูสุเมธธรรมเสวี ท่านผู้ยิ่งด้วยทานบารมี ท่านผู้ยิ่งด้วยทานบารมี ย่อมขวนขวายสละอยู่เสมอ แม้แต่ของฮักของหวง ยินดีที่จะสละนี่ เพราะจิตใจฮักในทานยิ่งกว่าสมบัติใดๆ นะ เพราะว่าจิตฮักในการตานยิ่งกว่าสมบัติใดๆ เนี่ย เหมือนกับพระเวสสันดรนี่ ศรัทธาญาติโยมทั้งหลายเนาะ พระเวสสันดรนี่เปิ้นตานเนี่ย ตานบารมีหื้อตานติ๊กเตื้อ ตานกู้สิ่งกู้อย่าง เปิ้นว่าตานจ๊าง ตานม้า ตานลูก ตานเมหมดอะ เข้าของเงินทองสมบัติภัสถาน หันหยังก็เก็บตาน เก็บตาน จนว่าเจ้าบ้านเจ้าเมืองนี่ประท้วง ประท้วงในการที่ว่าตานจ๊างปัจจยนาเขตเนี่ยกับเจ้าเมืองกลิงกราชเนี่ย จ๊างนั้นนี่เปิ้นจ๊างกู้บารมีเปิ้น จ๊างกู้บารมีเปิ้นนี่เป๋นจ๊างมงคล จ๊างโตนี้ไปตางใดเนี่ย ฝนแล้งนี่นะ มันต้องไปแป๋งฝนหลวงฝนเทมอะ กันยาจ๊างโตนี้นะ เหยียบเข้าไปในแผ่นดินนะ ฝนจะตกว่ะ ฝนจะตกแต่น้ำบ่นองบ่ท่วมกันเนาะ ฝนก็จะตกกันเองกันนะ ศรัทธาญาติโยม เจ้าเมืองเจตุดรก็หันว่า หันพระเวสสันดรเนี่ย หันหยังก็เก็บตาน เก็บตาน แถมหน่อยจะมีหยังอะ บ้านเมืองเฮานะ ไปประท้วง ไปประท้วงกับพระเจ้าสลีสนชัย คือเปิ้นไล่ขับเนรเทศพระเวสสันดรไป เปิ้นก็หลังจะได้ไปบำเพ็ญบารมีธรรมที่เขาวงกตกันเนาะ พระเวสสันดรนี่ ศรัทธามา เฮามากึ๊ดใจ๋ผ่อนะ ถ้ามีปู่พราหมณ์จุจกนี่ก็บ่ได้บรรลุเหมือนกันเด้อ ปู่พราหมณ์จุจกนี่เป๋นครูปรับโด เป๋นพระเทวทัตนะเนาะ ถึงไหนละ นี่ เพราะจิตฮักในการตานยิ่งกว่าสมบัติใดๆ ยิ่งหื้อของฮักของหวงออกไป ยิ่งอันถึงใจ๋สมใจ๋วะนะ เพราะว่ามีศรัทธายิ่งในการ มีศรัทธายิ่งในการหื้อตาน นี่ ปรารถนาในการหื้อมากนักกว่าจะมีการครอบครอง หื้อนักกว่าฮับ อี้นะเนาะ ศรัทธา มีครูบาอาจารย์ตนหนึ่งเปิ้นว่า บ่ต้องไปเสียดายเนอะ เปิ้นว่านะ ยิ่งให้ยิ่งได้ ยิ่งให้ยิ่งมีมาวะนะ บ่ใจ้ว่ายิ่งหื้อยิ่งเสี้ยง บ่ใจ้นะ ซ้ำเตื้อเนี่ย มันก็มาตามหน้าบุญเนี่ยเนาะ ยิ่งให้ยิ่งได้ ซ้ำเตื้ออย่างครูบาบุญจุมก็ตามเตื้อนะ ครูบาดังๆ ที่เปิ้นใจ้สะสมปัจจัยนะ เปิ้นญาติโยมน่ะ เปิ้นตานมาแล้วเปิ้นก็ตานไปสร้างอันนั้นนี่ ครูบาเปิ้นจะมีสตางค์เนาะ เปิ้นก็เปิ้นคุณน่ะมาตานน่ะ อย่างครูบาเจ้าศรีวิชัยเนี่ย เปิ้นจะไปกึ๊ดวัดสร้างวาเนี่ย เปิ้นไปนั่งหนักเนาะ ศรัทธาก็ปัดปั่นกันไปตาน ว่าเงินจำนวนนั้นน่ะ เอามาสร้าง ซื้อปูน ซื้อเหล็ก ซื้อหินทรายอะ เนาะ เปิ้นไปเอาไหนมา ครูบาเปิ้นจะได้ไปฮับตาน เปิ้นมีแต่หื้อนะ สร้างไปติ๊กๆ อะ ตุ๊ลุงทองเปิ้นว่าเนี่ย ไผตี้ใค่เป๋นครูบาเนี่ย ครูบาเปิ้นมีแต่หื้อเนาะ เอาลองมากระสอบข้าวสารเนี่ย เอามือแตงลงไป ถ้าแตงไปก็ซื่อ จักเอามาก็ซื่อ อันนั้นเป๋นครูบาได้ ถ้าแตงลงไปแล้วก็งอมือหน่อย หวังอันข้าวสารติดมือมา อันนั้นบ่ใจ้เป๋นครูบาเลย แล้วก็ครูบาเจ้าเขาปีนี่เปิ้นไปตางสร้างโฮงเฮียนปู้นเน่อ นั่นนะ อันนั้นก็ไปนั่งหนักเหมือนกันเน่อ ไปสร้างโฮงฮ่ำโฮงเฮียน หื้อลูกหื้อหลานละอ่อนได้ฮ่ำได้เฮียนกั๋นเนี่ยนะ หลายกำแล้วแหละนะ ครูบาเขาปีเนี่ย เป๋นลูกศิษย์ของครูบาเจ้าศรีวิชัย แต่ก็โดนเปิ้นคำเคเหมือนกั๋นเน่อ เนี่ย เพราะว่าผู้ตี้มีบุญ เพราะว่าถูกรังแกเหมือนกั๋นนะ ศรัทธา เฮาอ่านชีวประวัติของครูบานี่นะ เปิ้นว่าทำดีแล้วอย่าเด่น แล้วก็จะเป็นภัยเนี่ย เป็นภัยอันใหญ่อันหลวง ครูบาเจ้าศรีวิชัย เปิ้นเอาไปกักขังอยู่ในเฮือนจำก้านี่ ไปกักบริเวณก้านี่ เอาไปขังไว้ตี้คอกนี่ คอกหลวงละปูนนี่ เปิ้นก็เกยเข้านะ ตามในชีวประวัติเปิ้นน่ะ เอาไปขังอยู่ในคอกหลวง เปิ้นก็ชำเลืองผ่อพระธาตุเจ้าอันหริภุญชัยนี่มัน โอ้ โทรมไปอะ ขออันข้าพเจ้าได้ออกจากเรือนจำนี่ก็จะไปขออนุญาตไปบูรณะอีกอะ เปิ้นก็ได้มาบูรณะอยู่เนาะ ศรัทธาเนาะ วิหารจตุรมุขของวัดพระบาททำดู เปิ้นก็ได้มาไปมาแปลงแนวหลายปีกำแล้วแหละเนาะ เที่ยวไปกิ๋นกอกปู้นน่ะ ดูตี้วัดพระบาทอุดมปู้นนี่ แล้วเอากอกปลูกหั้นน่ะ เป๋นกอกครูบาอยู่หั้นโอ้ เนาะ ศรัทธาเปิ้นไปหมดนะ ติดคอกติดขังก็ไป ในคอกหลวงละปูนเนี่ย เปิ้นไปติดคอกอยู่หว่างเนี่ย โอ้โต น่ะ นักโทษตังหลายนี่ตุ้ยปี้ดีงามว่ะ ตุ้ยพร้อมหยัง เพราะว่าเปิ้นปัดปั่นกะแปะต้านครูบาถึงในคอก ครูบาก็แจกตานไป เอ้า ไอ้ขี้โซ่เนาะ นักโทษเปิ้นก็ได้กิ๋นอิ่มกิ๋นติ๋มกับครูบานะกะ เนี่ยเนาะ เมื่อครูบาเปิ้นจะได้ออกคอกเนาะ อันหมู่นักโทษนั้นน่ะ โศกเศร้าเหงาหมอง พ่องก็ไห้ว่ะ กะนี่เฮาบ่ได้กิ๋นดีแล้วเนาะ ครูบาก็ออกคอกมา โอ้ ครูบานี่เปิ้นกึ๊ดเปิ้นสร้างไป เพราะตะโกงหงสาปู้นนะ โอ้ หลายวัด เจียงแสนเจียงฮายก็ไปเนอะ ครูบาเจ้าศรีวิชัย นักบุญผู้ยิ่งใหญ่ แต่แถมปีแล้วเนี่ย เดี๋ยวเปิ้นจะแห่ครูบานะ เดินสันถีครูบานี่ เปิ้นจะยกย่องครูบาเป๋นบุคคลสำคัญของโลกเลยนะ อ้าว แล้วก็สร้างผลงานยิ่งใหญ่ แต่ก็อ้างความดีความชอบ ยินดีในการช่วยเหลือสรรพสัตว์ตังหลาย บ่หื้อตกใน บ่ต้องการเอาหน้าต๋านะ แล้วก็ใช้ชีวิตอย่างเรียบง่ายเนอะ ใช้ชีวิตอย่างเรียบง่าย ก็บ่ต้องการจื่อเสียงเกียรติยศหยังสักอย่าง เนี่ย เหมือนกับครูบาเนี่ย เปิ้นไปถูกตัดสินความครับ ปู้นน่ะ กรุงบางกอกปู้นกั๋นนะ ขี่รถไฟไปกั๋นนะดู ไปตัดสินความตังปู้นน่ะ มหาเถรเปิ้นตัดสินใจ๋ว่า โอ้ บ่าเดี๋ยวนี้ครูบาบริสุทธิ์เนอะ บ่ผิดนะ ครูบาเปิ้นหาเรื่องใส่เลย ครูบาบ่ใจ้มีผิด ครูบาบริสุทธิ์เนอะ นี่นะ ในเมื่อว่าครูบาบ่ผิดเนี่ย เปิ้นก็ถามต่อไปว่า ครูบาจะเอาเรื่องก่อ จะฟ้องกลับก่อ เนี่ย ครูบาบ่เอาหยังสักอย่าง เปิ้นบอกว่า ฟ้องกลับหยังกับเขาอะ ได้มาแอ่วกรุงเทพฯก็ย้อนเขานะ เอ้ยนะ เปิ้นก็หื้อเมตตา ปิ๊กไปถึงบ้านถึงเมืองถึงวัดป่า วัดบ้านป่าไงเนาะ เปิ้นยังเอาขันไปสุมาตุ๊เจ้าตี้เปิ้นหาเรื่องใส่นะ ดู เปิ้นมีโผดเมตตา ไปขอสุมาบ่นะ ตี้เปิ้นตังหลายเดี๋ยวมาสุมาครูบาเนาะ อันนี้ต๋ามตุ๊ลุงได้อ่านนะ ศึกษาเถระประวัติของเปิ้น แล้วก็ใช้ชีวิตอย่างเรียบง่าย บ่ต้องการจื่อเสียงเกียรติยศใดๆ ถอยโตเองออกมาได้จากสถานตี้รุ่งเรืองนะฮะ เปิ้นปีกวิเวกเนาะ ถึงแม้ว่ากิจการตี้ทำจะประสบความสำเร็จอย่างสูง แต่ถ้าหากว่าหันว่าถึงกาลเวลาตี้ควรวางมือก็จะสละได้อย่างบ่คิดข้องหมองใจ๋หยัง บ่คิดชีวิตนี่นะ ตี้จะมักน้อยสันโดษ และนั่นก็คือชีวิตตี้เข้าใก้กฎธรรมชาตินะ หลักของกฎธรรมชาติ ก็คือทุกสิ่งทุกอย่างล้วนแล้วแต่ผ่านมาแล้วก็มันก็จะผ่านไป บ่มีสิ่งใดตี้เป๋นของเฮาจริงๆ แน่ อันนี้ก็จบไปในบทเนอะ ศรัทธาเนอะ ก็ว่าไป แถมบทหนึ่งนี่ ศรัทธาญาติโยมตังหลายนะ แถมบทหนึ่ง แถมบทนี่เปิ้นก็บอกว่าสิ่งตี้ใจ๊เอง ใจ๊ของธรรมดาธรรมดาก็ได้นะ สิ่งที่ใช้เอง เฮาใจ๊ของสิ่งตี้เป๋นธรรมดาธรรมดาก็ได้ ส่วนของตี้จะนำไปหื้อตานจัด เปิ้นว่าจงคัดสรรหื้อดีนะ หื้อประณีตดีงามเนี่ยเนาะ หื้ออย่างใดย่อมได้อย่างนั้นเนี่ย ศรัทธา เฮาหื้อของประณีต เฮาก็จะได้ของประณีตเนาะ เฮาหื้อของอันงาม เฮาก็จะได้ของอันงามเนี่ยนะ ว่าหื้อของเลวออกไปก็ย่อมจะได้ของเลวตอบมา ถ้าเฮาหื้อของดีออกไป เฮาก็ย่อมจะได้ของดีๆ เข้ามาเฮาเนี่ย โลกภายนอกเปรียบเสมือนกระจกสะท้อน เฮาส่งอะหยังออกไปก็ย่อมจะสะท้อนกลับ ผู้ตี้มีปัญญาจึงบ่มีเฮา จึงบ่มีเขาเนี่ย ช่วยผู้อื่นเหมือนกับช่วยตัวเอง เกื้อหนุนผู้อื่นเหมือนกับเกื้อหนุนตนเองนะ การหื้อ แปลว่าการให้ก็คือการได้ การสละก็คือการมั่งมีเนี่ย ปรารถนาในการหื้อนักกว่า ปรารถนาหื้อนักกว่าหวงแหนสงวนไว้เพื่อตน บัณฑิตผู้มีปัญญามักจะขวนขวายหื้อตานบารมีนัก เปิ้นจะหื้อตานนักนะ ศรัทธาญาติโยมทั้งหลาย อันนี้ก็จบไปแถมบทหนึ่ง นี่ ศรัทธาญาติโยมเนาะ เป๋นหนังสือตี้เกี่ยวข้องกับการตี้ว่าการกินการตานสร้างบุญสร้างบารมีนะ ตั้งแต่พระเวสสันดรกาเอี้ยนะ พระเวสสันดรก็สร้างบารมี แต่ว่าครูบาเจ้าศรีวิชัยนี่สร้างเพื่อสังคมกั๋นนะ ก็สร้างเหมือนกั๋นนะ สร้างบารมีเหมือนกั๋นนะ พระเจ้า ต่างอันพระครูบาเจ้าศรีวิชัย ซึ่งก็เปิ้นก็ไปกึ๊ดวัดสร้างวาหลายตี้หลายตางเนาะ ศรัทธา มานี่แถมบทหนึ่งนะ เปิ้นก็บอกว่า เมื่อเฮามีจิตใจ๋โอบอ้อมอารี มีเมตตาปราณีแล้วนี่นะ ก็เหมือนกับศรัทธาเนาะ เฮาได้สร้างห้องฮับตี้ใหญ่โต หื้อใจ๋ตนเองอยู่เนี่ย แป๋งห้องแป๋งฮับ หื้อมันใหญ่โต หื้อใจ๋ของเฮาอยู่ ตนของเฮาอยู่เนี่ยนะ ก็ย่อมจะสะดวกสบาย ไร้ความขัดข้องหมองใจ๋หยัง สะดวกสบายกู้สิ่งกู้อย่างนะ เมื่อว่าเฮามีจิตใจ๋โอบอ้อมอารี มีเมตตาปราณีนี่นะ ก็ย่อมจะสบาย ไร้ความขัดข้องใจ๋ จิตใจ๋ก็จะกว้างขวางเนาะ ย่อมทำหื้อผ่องใสเบิกบานเนาะ เมตตาปราณีนี่ย่อมจะทำหื้อเฮาเนี่ย มีจิตใจ๋ผ่องใสเบิกบาน ปราณี เพราะว่าเมตตาปราณีนี่ย่อมหื้อมองโลกอย่างเป็นสุข จิตก็คิดจะช่วยเหลือเกื้อกูล ย่อมเกิดปีติจากกุศลนี่ กึ๊ดจะเอาเลย บ่ได้อะหยัง ถ้าคิดจะหื้อเลย ได้กู้อย่าง นี่นะ แต่เฮากึ๊ดก็จะเอาเนี่ย มันได้หยังเลยวะนะ ถ้าเฮากึ๊ดจะหื้อนี่นะ คิดจะให้นี่ได้กู้สิ่งกู้อย่าง ได้จิตได้ใจ๋ของคนหื้อตวยเนาะ เมื่อว่ากึ๊ดจะเอานั้น จิตหิวโหยกระหายเนาะ นะ แต่ย่อมกระวนกระวายบ่เป็นสุข แต่ว่าเมื่อเฮาบ่มีความสุข ก็เหมือนกับสูญเสียทุกอย่าง เมื่อกึ๊ดตี้จะหื้อแล้วอะ เมื่อว่าเฮากึ๊ดตี้จะหื้อ นั้นก็จิตใจ๋ของเฮาก็เบิกบานผ่องใสด้วยเมตตาปราณี ย่อมอิ่มเอิบด้วยพลังใจ๋แห่งความลมเย็นเป็นสุขเน่อ นี่ มันตรงต่างกั๋นเอี้ย และเมื่อมีความสุขก็เหมือนกับได้รับทุกๆ อย่าง แน่ มีความสุขนี่ได้รับทุกๆ อย่าง ถ้าได้หยังแล้ว บ่ลงเอยตี้ความสุขก็เหมือนบ่ได้นะ การเฮาได้หยังแล้วเนี่ย มันบ่ลงเอยอย่างมีความสุข เฮาก็เหมือนบ่ได้หยังสักอย่าง จิตกึ๊ดเอานั้นก็จะหิวกระหาย แต่ถ้าจิตคิดจะหื้อนั้นก็จะอยู่เย็นเป็นสุข นี่ อันนี้ก็จบลงไปแถมบทหนึ่ง ศรัทธาญาติโยม อันนี้แถมบทหนึ่งก็มีมาแถม มันหนังสือของอาจารย์พระครูนะ ก็เดียวกันเนาะ ต่างกัน นิทานนี่ก็เล่าตอน 2 ชั่วโมงที่ 2 เข้าไป ชั่วโมงที่ 2 เอ๊ะ วันนี้ทำได้พักครึ่งก็ก้าเนาะ เสียงเพลงมันบ่มีเลยกะ เอ๊ะ มันเปิดเพลงเจ้าดังแต๊ๆ เนี่ย ดับวูบเลยปะ ดับวูบแล้วก็ตุลงเช็ค เช็ค หนึ่ง สอง สาม ขึ้นได้ยินออกสถานีอยู่เฮ้ยอะ ก็เลยมีเพลง มากันแบบดิบๆ เลยนะนี่นะ มากันแบบสดๆ เลยนะ อ้าว ตี้ใดมีปัญหา ตี้นั้นจะมีทางแก้ นี่ มีปัญหาย่อมมีทางแก้ จงเฝ้าดูปัญหาหื้อแยบคายเน่อ ลองพิจารณาผ่อปัญหานะ ปัญหาเนี่ยมีหยังพ่อง ปัญหานี่จะบอกวิธีแก้ แก้ตัวมันเอง แก่ผู้เพ่งพินิจ นี่ คอยกึ๊ด คอยทำไปเนาะ เนี่ย สถานตี้ใดหนาวเหน็บ ก็จะมีผ้าห่มขาย แต่กันเนาะ เข้าท่ากะ สถานตี้ใดเร่าร้อนก็จะมีน้ำเย็นขาย อันนี้เปิ้นถูกทางดอก เข้าหาทางถูก ตี้ใดมีปัญหา ตี้นั้นก็จะมีวิธีแก้ไขปัญหาเน่อ ตี้ใดมีปัญหา ตี้นั้นก็จะมีผู้เชี่ยวชาญในการแก้ปัญหา เนี่ย แก้ไขปัญหาเนาะ และตี้ใดตี้มีโรค ตี้นั้นก็จะมีหมอฮักษาเยียวยา เนี่ย มันจะมากู้กันนะ ศรัทธาญาติโยมเนาะ มีคนไข้ก็จะต้องมีหมอ มีคนฮ้ายก็จะต้องมีตำรวจเอี้ยกันเนาะ แล้วก็อย่าด่วนท้อแท้ ท้อถอย ตีโพยตีพาย เสียอกเสียใจเนอะ เนี่ย มันปัญหาทุกเรื่องมันมีตางแก้ อย่างน้อยนะ อย่างน้อย อย่าน้อยใจ บ่นเพ้อว่าตัวเองเนี่ยซวย เนี่ย ซวย เมื่อเจอปัญหาเนี่ย โอ้ อย่ามาซวยล้ำเลยนะ เมื่อเจอปัญหาเนี่ย แล้วก็ปัญหาจะมาสอนให้เฮาเกิดความฮู้ เฮนฮู้นะ จะได้ฮู้ปัญหาเนาะ อาจจะได้ศึกษาปัญหา ปัญหาจะมาสร้างความสามารถในการแก้ปัญหาเนอะ นี่ แล้วก็ปัญหานี่จะมาช่วยหื้อคุณขยันขันแข็ง มีกายิ่งกว่าเดิม นี่ปัญหา ความจริงบางพองนี่มีปัญหาก็เข้าหาธรรมนะ มีปัญหาก็เข้าหาธรรม ก็ถ้ามีปัญหาก็บ่หันธรรมไอ้นั่นเนาะ แต่ปัญหาจะมาท่วมทับคนขี้คร้านแถมแล้วนะ คนเกียจคร้านจนตาย ว่า ปัญหามาปิ้นอย่างอี้แถมแล้ว แต่ปัญหาจะมาท่วมทับคนที่เกียจคร้านจนตาย ดู ขี้คร้านนี่บ่ดีเด้อ อย่าท้อแท้ท้อถอย สร้างพลังกายพลังใจขึ้นมา ปัญหาทุกอย่างนั้นมีวิธีแก้ไขเสมอ จบ ศรัทธา คะแนนเฮาจะไปขี้คร้านเนี่ยเนาะ ศรัทธา ก็มาติมใจ๋อาจ๋ารย์พระครูเปิ้นเล่าหื้อละขี้สามกองอะนะ ขี้หยังนะ ขี้ลักเนี่ย ขี้ลิ้น แล้วก็ขี้คร้านเนี่ย ขี้สามกองเลยนะ ความจริงมีจะหลายขี้นะ ขี้ลิ้นนี่ก็ การลิ้นการพนันนี่มันบ่ค่อยดีเลยเนาะ ไอ้น่ะ ลิ้นการพนันกู้สิ่งกู้อย่างนี่มันบ่ค่อยดี ก็เปิ้นลิ้นได้ก็ดี ลิ้นได้ก็ผิดกัน ครอบครัวไอ้น่ะ ขี้ลิ้น ขี้ลัก ขี้ลักนี่มันก็ลักของเปิ้นอะ พี่น้องชาวบ้านก็บ่ค่อยไว้วางใจ๋ ขี้ลักขี้แมดเปิ้นนะ อยู่ตี้ไหนมันก็หาทางลักของเปิ้นหะนะ เปิ้นหิหามา หิหามาก็บ่จะคอยจะไปลักไปจกของเปิ้น เอาผ่อนำ เดี๋ยวนี้เปิ้นลักเปิ้นจกก้า เปิ้นตี๋กั๋นก้า หยังก้า มันหันในจอหมดเลย เอาผ่อนเนาะ เวลาว่าเปิ้นจัดงานเนี่ยนะเนาะ จัดงานเนี่ย ตางอีสานบ่แก ตุ๊ลุงจะหันติ๊กต็อกอะนะ เปิ้นจัดงานเปิ้น โอ้ หมอลำเปิ้นหลิ้นกั๋น 7 โมง แต่นี่แตกหมู่เลย ก็เดี๋ยวก่อน หมู่ ชลบ เนี่ย ปะโต้มันเยอะแต๊เฮ้ย สห ก็ไอ้นะ เปิ้นมีกระบองเนี่ย ปะโต้ เอาบุ๊บอะ โต แต่กั๋นยายา อันเนี้ยเปิ้นมันมาโปนงานเปิ้นเนาะ โปนงาน โกนงานเปิ้น เวลาเปิ้นลักอ่ะ มันนั้นก็สตาร์ทรถถ่ายอะเนาะ รออะ ก็เดี๋ยวมันนั้นหล่อมแหลมไปเนี่ย ไปแมทเอาหยังเปิ้นน่ะ ขี่รถหายไป เจ้ามันเหลือก็ เปิ้นสต๊อกใส่ข้อคำมันก็หันน่ะ ศรัทธา มันหันในจอหมดแล้วเดี๋ยว มันมีวงจรปิดหมดน่ะเนาะ ยังมีเวลาเหลือหลายอยู่เน้อ ศรัทธา เอาเนียมกำหนึ่งก่อน เมื่อจิตใจ๋เฮาโอบอ้อมอารีปานี อันนี้อันเจ้านะ แถมบทหนึ่ง แล้วก็เมื่อเฮาเจอผ้าขาวผืนหนึ่ง นี่ เจอผ้าขาวผืนหนึ่ง ฝูงชนจะเพ่งดูรอยเปื้อน นี่ รอยเปื้อน ผ้าขาวกับรอยเปื้อนนี่มันหันถี่ลูกเนาะ ก็มันเปื้อนหน่อยนี่หันละ จุดดำจุดด่างไม่หันละนะ จุดดำเล็กๆ น้อยๆ บนผ้าขาวนะ ฝูงชนก็จะถือว่าเป็นเรื่องใหญ่ นี่ สิ่งโสโครกสกปรกผ้าดำไหมเนาะ สมมุติว่าสิ่งโสโครกกับผ้าดำ ฝูงชนก็จะบ่สนใจ บ่สนใจนะ คือมันดำเหมือนกันเนี่ยเนาะ มันตุยไตลุยลาย มันเป็นอันเดียวกันเองนะ ก็ฝูงชนอะไรก็บ่ใค่สนใจ บ่ใค่ใส่ใจ ท่านผู้ปฏิบัติธรรมจงขวนขวายสร้างความดี นี่ เปิ้นเอาพี่กันดู สร้างคุณงามความดี จงฮักษาจิตของตัวเองหื้อสะอาดอยู่เสมอว่ะ เนี่ย แต่จงอย่าป่าวประกาศว่าตนเองเนี่ยบริสุทธิ์สะอาดเด้อ โตบรรลุธรรมนี่นะ ถ้าประกาศออกไปก็จะมีคนมากมายที่คอยจับผิดหั้นแล้วเนี่ยนะ จะมีคนมากมายมาคอยขุดคุ้ยเสียดสีในความดีของที่สร้าง ที่เฮาสร้างไว้นะ ฉะนั้นการประกาศว่าตัวเองบริสุทธิ์จะนำมาซึ่งเรื่องยุ่งยาก นักปฏิบัติธรรมจงฮักษาจิตหื้อสะอาดอย่างผ้าขาวเด้อ นี่นะ แต่ถ้าว่าถ่อมตนเหมือนกับผ้าขี้ริ้ว นี่ แต่จงถ่อมตนเหมือนกับผ้าขี้ริ้ว ผ้าขี้ริ้วนี่ผ้าเช็ดมือก้ามจางแก่น่ะแม่ มันเป็นผ้าอย่างนั้นเนาะ อย่าไปโอ้อวดโม้ อย่าไปโอ้อวดโม้สรรพคุณตัวเองนะ ตัวเป็นผ้าขี้ริ้วเนี่ยเนาะ การตั้งตัวประเภทตนนะ การประกาศตน ตั้งตัวประกาศตนหื้อเป็นผู้บริสุทธิ์ จะนำมารใหญ่มาเนี่ย คนฉลาดจึงบ่โอ้อวดสรรพคุณตนเอง พระอรหันตาเจ้าตังหลายนี่ มักจะถ่อมตนว่ายังมีกิเลสหนาอยู่ ไอ้นะ โอ้ ยัง เราได้ศึกษาแหมนักอยู่ ไอ้นะ คำถ่อมตนนี่ที่ออกมาจากปากเฮานั้นก็จะ คนที่เกลียดเฮายังมี ศึกษาฟังนัก อีนะ ศรัทธา เปิ้นว่าคนถ่อมตนที่ออกจากปากเฮา คนนั้นคนที่เกลียดเฮา ฮู้สึกจะน่าฟัง นับภาษาอะหยังกับคนที่ฮักเมตตาเฮา แต่บ่ชื่นชมยินดี คนฉลาดนี่บ่อวดโม้สรรพคุณตนเอง อันนี้ก็จบลงไปซะนะ ก็อันนี้ก็บ่ม่วนสักเท่าใดเนาะ มีแถมบทหนึ่ง บทนี้ก็เดี๋ยวจะได้ประกาศข่าวสารงานบุญสักหน่อยเนาะ ศรัทธาเนาะ ชีวิตของคนนั้นเป็นประดุจเกลียวคลื่นนะ เกลียวคลื่นเนี่ย คลื่นทะเลนี่กันเนาะ ศรัทธา ย่อมมีขึ้น ย่อมมีลง มีขึ้น มีลงเป็นธรรมดา เมื่อลงถึงที่สุดก็จะขึ้นนะ เมื่อขึ้นถึงที่สุดก็จะลงนะ มันมีขึ้น มันมีลง หลวงพ่อคูณเปิ้นว่า ก็หลวงพ่อคูณ ปริสุทธโธ เวลาดวงมึงขึ้น มึงอย่าเหลิงเนี่ย เวลาดวงมึงตกก็มึงอย่าท้อแท้ เปิ้นว่ามึง เปิ้นว่า เมื่อลงนะ เมื่อว่าลงถึงที่สุด ก็ย่อมจะขึ้นถึงที่สุดน่ะนะ เมื่อย่อมสุขก็มีตุ๊กข์นะ ย่อมมีสุข ย่อมมีตุ๊กข์ เป็นธรรมดา คละเคล้ากันไป เมื่อตุ๊กข์ถึงที่สุดจะสุข เมื่อสุขถึงที่สุดก็จะตุ๊กข์ นี่ เมื่อตุ๊กข์เข้ามา สุขก็หายไป เวลาสุขเข้ามา ตุ๊กข์ก็หายไปนะ สุขกับตุ๊กข์มันเป็นของคู่กันเนี่ย ศรัทธาเนาะ ชีวิตนั้นก็หมายถึงความเปลี่ยนแปลงเนาะ ความเปลี่ยนแปลง กับกาย ยกย้ายถ่ายเท จงอย่าดื้อดัน ลิงโลด เมื่อว่าเจอเหตุการณ์ขาขึ้น เวลาเฮาขึ้น ดงเฮาขึ้นนี่นะ เปิ้นว่าอย่าไปลิงโลดเด้อวะนะ เมื่อว่าอยู่ช่วงขาขึ้นเนี่ย อย่าประมาท อย่าเหลิง อย่าประมาทนะ จงเตรียมตัวพร้อม เพื่อว่าจะลง เพื่อลงอย่างสวยงามสง่าตวย มันดวงเฮามันมีขึ้น มันมีลงนะ ศรัทธาเนาะ จงอย่าเศร้าสร้อยเหงาหงอย เมื่อเจอเหตุการณ์ขาลงเนอะ มันเป็นธรรมดา เมื่อว่าอยู่ในช่วงขาลงก็อย่าท้อแท้หมดกำลังใจ จงทำหน้าที่หื้อเต็มตี้ สร้างความดีหื้อถึงพร้อม เปื้อรอช่วงขาขึ้นเนี่ย มันมีขาขึ้นขาลงนะ คนไร้วาสนา คือคนประมาทมัวเมา ประมาทมัวเมาเมื่อขาขึ้น คนไร้วาสนา คือคนท้อแท้ถอยเมื่อขาลงนะ ท้อแท้ท้อถอยเมื่อขาลง ความไร้วาสนาหรือว่ามีวาสนานั้น อยู่ตี้ใจ๋ตน บ่มีไผทำหื้อ แน่ อยู่ตี้จิตใจ๋เฮาเน้อ ศรัทธาเน้อ มีไผนำหื้อนะ อันนี้ก็จบลงไปเนาะ ขอบคุณอาจารย์พระครูสุเมธธรรมเสวี เปิ้นน้อมนำเอามาหื้อ ได้เอามาสาธยาย ศรัทธาก็อาจจะกุ๊กๆ มาๆ ไป ความจริงนี่มันได้เล่มนะ ก็เคยว่าแล้วเหมือนกันนะ แต่ว่ามันได้เล่มนะ หยังต่างๆ นี่ตุ๊ลุงจะต้องเล่มเลย เล่มคือหมายความว่าอ่านไปให้ลืมเนี่ยกะ อันนี้มันได้อ่านไปสักลืมเถอะ มันก็เลยกุ๊กๆ มาๆ ก็ขัดหูท่านผู้ฟัง ก็ขอสุมาโดยเด้อ สุมาอภัยโดย อันนี้เอาของปื้นๆ บ้านๆ มาว่ากันเนาะ ศรัทธาเนาะ อันนี้มันได้ว่ามึนน่ะนะ ก็เคยว่าอยู่ เป๋นหนังสือของอันนี้ ของอันสารธรรมคำสอน โอ้ อันนี้ของอาจารย์นิพนธ์เด้อ วัดพระธาตุดอยสะเก็ดนะ โอ้ เปิ้นมอบมาหื้อเมินละ เอาวางเปิ้นในกำเนาะ เปิ้นก็ละคิดเขียนมาจัดดีนะ พระอาจารย์นิพนธ์ จากวัดพระธาตุดอยสะเก็ด บัดเดี๋ยวนี้เปิ้นลำจะได้โทรมาพร้อมหยัง เพราะว่าเปิ้นเฮียน มจร นะ เปิ้นเฮียนหนังสือปริญญาพุ้น ลักษณะของสุนัขะ เอานี่วางกำแล้ว เรื่องของหมานะ สุมาเด้อ เรื่องของหมาเนี่ย หมานี่มันเป๋นสัตว์ตี้ซื่อใสแก่เฮาขนาดนะ มันซื่อสัตย์ เปิ้นว่ามีถึง 19 อย่างกันวะดู ลักษณะของหมานี่นะ หนึ่ง หมานี่มันวิ่งเร็วกว่ามนุษย์ มนุษย์วิ่งต๋ามนี่บ่เต้นแน่นอนนะ ใส่เก๋หมาบ่ายนะ มันแล่นนะ โป๊ดโห มันไล่สัตว์หยังได้หมดอะนะ หมานี่มันเป๋นสัตว์ตี้อันฮู้กุณนะ แล้วก็ตี้มันฮู้กุณก็ไปแล้ว 2-3 วันแล้วได้ยินข่าวว่ามันมาขบเจ้ามันต๋ายก็มีนะ ก็จะไปประมาท แต่หมาพันธุ์เล็บๆ หมาเมืองเฮานี่มันเป๋นหยังอะนะ อันนี้เนี่ยซื่อสัตย์กะ แต่ว่าหมาอันตี้มันตั้งหน้าย่นก้ำสังก้านะ หมาพันธุ์นั่นนะ มันขี้เขตเหมือนกันเด้อ มันเขตนะ แต่เปิ้นขังไว้ในกรง ออกมานี่ไปประมาทมันเนาะ สุนัขะ อันนี้หมาวิ่งเร็วกว่ามนุษย์ตามไม่ทัน ข้อหนึ่งนะ ข้อที่สองเนาะ หมาเดินกลางคืนได้โดยตี้บ่ต้องจุดไฟตามนำทาง แต่กะเนาะ ไฟฉายมันจะมีนี่ กลมบีบมันจะมีดูหมานี่นะ มันก็ไป มันผอมคืนมันหันน่ะ ต๋ามันผอมคืนมันหันวะนะ อันมันจะหันผีอะเนาะ หมานี่มันร่วมมือกับผีดู กันผีจะมา หมาจะหอนอะ คนก็กลัวนี่ มันร่วมมือกับผีนะ หมาเนี่ย อันนี้ข้อที่สามแล้ว หมาวิ่งเข้าป่า หนามบ่ปักเท้า โอ้ แต่กั๋นนะ หมาเนี่ย มันหนามมาดึงปักตี๋น มันจะมีแคบ มันจะซุบแคบอย่างสักอย่างอะ แต่ก่อนนี่ยามหนาว มันหนาวแต๊เนาะ เฮาสุมไฟก๋างโขงก้ายน่ะ เมื่อคืนเนี่ยไฟมันจะวอดไปผ่องก้ายเนี่ย หมามันจะขดอยู่หั้น เตาไฟลงงง มันอุ่นเนี่ยเนาะ มันตึงปิ้นโมงอะนะ อันหมานี่นะ มันก็หนาวเหมือนกั๋นเนาะ แล้วก็ข้อที่สี่ หมามีจมูกปิ้นติบเนี่ย แต่ศรัทธาญาติโยมตังหลาย อันนี้อู้นอกเรื่องอะเนาะ หมานี่ มันจะธรรมดาเนี่ยศรัทธา แต่ปิ้นหมาพันธุ์น่ะ เปิ้นเอามาดมสิ่งเสพติดได้นะ เปิ้นมาฝึกปิ้นหมาตำรวจได้ด้วยศรัทธา ปิ้นหมาตำรวจได้นะ มียศเหมือนกั๋นนะ สุนัขเนี่ย เวลาว่าเปิ้นเอามาดมไว้นะ มันดมฮอยได้ดู สิ่งเสพติดตี้มันนี่ก็มันดมได้หมดอะนะ หมานี่ปิ้นมีจมูกปิ้นติบ เวลาว่าอี่แย่เนี่ย ศรัทธาฮู้จักอี่แย่เหรอ อย่างจะก๋ากะ อี่แย่เนี่ยมันข่างมันลายอย่างเสือนี่ อี่แย่นี่เป๋นสัตว์เลื้อยคลานเนาะ ก็เวลามันอยู่ในฮูไว้นะ ลองอัน เฮาเอาหมาเมืองเฮานี่นะ หมาพันธุ์นะ ฮู้เรื่องกั๋นหั้นเนาะ กันหมาเมืองมันดมผ่อนะ กันมันแต่งเต้าขวัดขวัดว่า มันมีในฮู มันแต่งขวัดขวัดได้หน่อยนะ มันมีในฮู กันมันดมฟิดฟิดเวนะ ดมฟิดฟิดฟิด ก็เดี๋ยวมันลุกลิกโหยนะ อันนั้นมี จมูกปิ้นติบเน่อนี่นะ ดัง หูดังดีอย่างหมา แบบเนี้ยก็ลุงดีหมาหมดอะ ได้เขาอะไร แล้วแต่ก็เปิ้นลุมตี๋กั๋นนะ ไอ้หมาหมู ไปว่าเปิ้นหมาหมู เวลาเปิ้นหลักหลอนงอนกั๋นเนี่ย ไอ้หมารอบกัด ไอ้หมอเนี่ย เวลาเปิ้นผิดหวังอย่างมาก ไอ้หมาหัวเน่า ว่าไอ้หมาเห่าใบตองแห้ง ว่าเปิ้นหมดอะนะ มาลุงไอ้ตี้หมาหมดเนี่ย แล้วก็เวลาหมาเนาะ สุมาเนี่ยหลวง หมาเวลาเยี่ยวนี่นะ ต้องยกขาขึ้น เพราะว่ามันไหว้ธรณีว่ะ มันจะขอธรณีเจ้าที่เจ้าแดนเขาเยี่ยวเนาะ ข้อตี้หกนะ หมากินอาหารไม่เลือก กินอาหารบ่เลือก แต่หมามันก่อนนี่ บ่ใจ้อย่างหมามันเดี่ยวนะ ศรัทธา มันสมัยตุ๊ลุงปิ้นละอ่อนนะ ข้าวงกตะโหเนี่ย สำเร็จ เอาโหมันกินกับข้าวบ่ได้นะ กาไปกินลุ่มบ่ กาไปกินลุ่ม กินข้าวบ่ได้นะ เดี๋ยวนี้ก็หอมตุ่ม มีโหปลาทูก็มันจังก็เอาใส่นะ มันจะกิน ข้าวบ่ได้มันจะกิน ต้องตุ่มก็เนี่ย เอาเศษอาหารพ่อง เอาโหปลาทูพ่อง เอาไปผสมผสานนั่นน่ะ ตุ่มข้าวหื้อมันกินกู้เตื้อนะ ศรัทธาเอ้ย หมากินอาหารไม่เลือก กินได้กู้อย่าง หมานี่ ลูกมันเกิดมาในเจ็ดโต น้ำท่วม มันดำไปกลับออก กลับออกนะ มันฮู้ว่าโตมีกี่โต โต เวลาฝนตกมาน้ำไหลมา มันไหลไปกาบลูกมันขึ้นมาตี้อันปลอดภัยนะ เอี้ย หมากินอาหารไม่เลือก ข้อตี้เจ็ด หมาเวลาจะนอน มันจะเดินวนเวียนสามรอบก่อนเด้อ เปื้อกระทำประทักษิณ นี่ มันจะหมุนโตมันนะ พอแล้วมันก็จะนอนนะ มันจะหมุนโตเหมือนกันนะ มันก็มีลีลาเหมือนกันนะหมา หมากินอาหาร ก้างบ่ปักคอเด้ แต่กั๋นเอาข้อตี้แปดนะ หมานี่กินหยังได้หมดนะ กินดูกไก่ก็ดูกหยังก็นะ มันดึงปากก้าง มันดึงปักคอ ก็ไปคุ้นไว้ได้เนาะ ข้อตี้เก้าเนี่ย หมาฮู้จักเจ้าของดี แต่กั๋นเนาะ บ่มีทรยศ จงรักภักดีตลอดกาล แต่กั๋น เจ้ามันจะหล่อจะงาม จะขี้ริ้วขี้เหร่จะหื้อก็ต๋าม มันฮู้ว่าเจ้ามันหื้ออาหารมัน มันจะจงรักภักดี แต่กั๋น มันบ่ทรยศนะ มันจะภักดีต่อเจ้าของมัน ตุ๊ลุงกั๋นไปนะ มันจะลุงรถนั่นนะ โอ้ มันมาหล่อเข้ามาเนี่ย บ้านการ์ตูนนี่นะ ก่อนมันก็เฝ้าหอเฝ้าโฮงเฮาจะดีเฮ้ย เป๋นไปเมื่อไหนเนี่ย เฝ้าโฮงเลยนะ มันดึงนอนอยู่เนี่ย ข้อตี้ 9 ข้อตี้ 10 เนาะ โอ้ มี 19 ข้อกั๋นนะ ของอาจารย์นิพนธ์เนี่ย คนโคราช หมาพอมีแขก แปลกหน้ามันจะเห่า แต่ก็เปิ้นเรียกไว้เห่านี่เนาะ หมาเนี่ย มันเห่าเมื่อคืน เห่าค้าง เห่าค้างนี่ ระวัง ครูบาหลวงพระบาท เปิ้นว่า อัน เผตเข้ามาว่ะ เผตไผวะนะ เผตเข้ามาเนี่ย เปิ้นว่าหมาเห่า เห่าหล่อ เห่าหล่อ ชนิดที่ว่าอย่าเอาเป็นเอาตาย ครูบาหลวงพระบาท หมา มันหันคนแปลกหน้ามา มันจะเห่า นี่ เปิ้นเลี้ยงไว้เห่าเนาะ ข้อที่ 11 หมา เมื่อคลอดลูกนี่ก็บ่ต้องอาศัยหมอตำแย แต่ว่าที่วัดตุ๊ลุงเขานี่ มันก็มีหมาแม่ก็หลายตัวแหละ แต่ก็อันต่างอัน เปิ้นเอาทำหมันหมดละเนาะ หมาบ่ต้องห่มผ้าในฤดูหนาว มันก็หนาว มันก็หนาว ก็เอ็นดูมันก็แหละ เอ็นดูมัน มันก็หนาวเหมือนกันนะ ซ้ำเตอเฮาผ่อมันเนี่ย มันแสนกอบๆ เหมือนกันเนอะ ข้อที่ 13 หมาบ่เกยหนุนหมอนน่ะ มันจะไปมีอยู่ในสัตว์อะเนาะ มันไปหนุนหมอนเนี่ย หมานี่มันรักเหลือหมูนะ หมูกุดกว่าหมาแรดอะ ข้อที่ 14 นะลุงเด้อ หมากินข้าวแล้วบ่ต้องกินน้ำ หมามันบ่ใค่แก๊นข้าวนะเนาะ หมากินข้าวแล้วมันต้องกินน้ำนะ มันจะอย่างคนนี่ คนเฮากินข้าวอิ่มแล้วมากินน้ำมันกำเนี่ย หมาเนี่ย ก็คือข้อที่ 15 หมาบ่ยึดถือบาปถือบุญ เนี่ย หมานี่มันฮู้จักบาปจักบุญนะ แต่ว่าหมาเดี๋ยวนี้ก็ลักนะ ศรัทธาญาติโยมเนาะ เอาว่าผ่อเนาะ หมาเดี๋ยวนี้หมาพันธุ์นี่ หมาพันธุ์นี่เปิ้นฮักโด เจ้าของมันฮัก แปงเสื้อหื้อกั๋นนะ แต๊ดเสื้อหื้อกั๋นโด หมาเดี๋ยวนี้ใส่เสื้อนะ มันหนาวก่ะ เวลามันเจ็บปิ๋นมาเนี่ย เอาไปตี้สัตวแพทย์ปู้นน่ะ ไปฮักษาหมอตี้อันเปิ้นฮักษาหมาน่ะ โอ้ แปงเหลือคุณกั๋นเน่อ ศรัทธาเน่อ อี่อาเปิ้นแปงนะ อย่างคุณคนนั้นน่ะ ลูกเปิ้นฮักหมาเนี่ยก่ะ กั๋นหยังหน่อยก็เอาหมาไปโฮงยา หยังหน่อยไปโฮงยา อี่แม่เจ็บหัวเนี่ย เอ้ย นางเอ๋ย อี่แม่เจ็บหัวเลย ยาหยังมี นะ ก็ไปยาพาราไปให้ยามันกินเนี่ย ดู ตกแต่อันหมาเนี่ยเอาไปขี้นิ้วเก็บไว้ แม่มันเจ็บนี่ก็กินยาพาราอะ หมาบ่ยึดถือบาปบุญคุณโทษเนี่ย ข้อที่ 16 หมาสืบพันธุ์ได้ทุก ไม่รู้จักอาย แต่กั๋นเนาะ ท้องถนนก้ำซะนะ มันได้หมดอะนะ มันเป๋นสัตว์ติรัจฉานนะหลวง มันฮู้อายนะ ข้อที่ 17 นะหลวงเนาะ หมานอนตากแดดได้นานถึง 3 ชั่วโมง หมาก็อาบแดดเหมือนกั๋นนะหลวง มันก็ตากแดดเหมือนกั๋นนะ แล้วก็ข้อที่ 18 หมาบ่ถึงฤดูกาลก็บ่ยอมสืบพันธุ์ นี่ สุดท้ายข้อที่ 19 เน่อ หมาไม่เคยตกน้ำตาย นี่ จบลงไปศรัทธา ขอบคุณอาจารย์นิพนธ์นะครับเน่อ จากวัดพระธาตุดอยสะเก็ด มอบหมายปัญญาหมา ของหมา หมานี่ศรัทธาญาติโยม มันนำตางให้คนตาบอดได้นะ แล้วก็หมานี่มันทำประโยชน์ได้หลายอย่าง เฮาไปผ่อลอ เปิ้นจั่งถ่ายคลิปมาหื้อผ่อนะหลวง มันกาบกระเซ้าให้ว่ะ แล้วก็สตางค์ก็มีหั้น ได้บ่ขีนกั๋นเนาะ ไปจ่ายกาดก็ได้เนาะ ก๋วยอู่หื้อละอ่อนก็ได้ว่ะ เอาเจอ กาบเจอก็ก๋วยอู่อะ ดู เอี้ย หยังก็มันเต่าที่ว่าเป๋นหมาตำโหนดนี่กั๋นเนาะ หมาใหญ่นะ หมาพันธุ์ โอ้ หมาพันธุ์นี่มันใหญ่อะ เปิ้นเอาดมสิ่งเสพติดหยังได้ศรัทธา อันนี้ก็อู้เรื่องหมาเนาะ สุนัขะ สุนัขะนี่ก็แปลว่าหมาเนาะ ก่อนคนเฒ่าลุงหนานน่ะ โอดเก่งบาลีก้า เปิ้นเท่าใด เฮียนเป๋นมหามาก่อนน่ะ ลืมคิงไปก่ะ ตุ๊เจ้ามากุมข้าวก็หมา มันเห่ากั๋น เดี๋ยวหมาบ้านหมาวัดมานึ่ง กี่กั้นกั๋น กี่คบกั๋นมา เอาค้อนหวดหัวสมณะกั๋นเนาะ มากวนตุ๊เจ้านี่ สมณะนี่แปลว่าตุ๊เจ้านี่ เอาหวดหัวสุนัขะ ไอ้เปิ้นว่าครับ อู้กั๋นเรื่องหมาก็แล้วไปเนาะ ศรัทธาญาติโยมตังหลาย อ้าว โอ้ กำเดียวก็มาประกาศกั๋นเนาะ อันนี้มันล้ำเบรกไปละ เพราะว่า เพราะอันตุ๊ลุงมีเพลงนี่ เดี๋ยวก็ออกรายการแล้วก็จะลองแป๋งผ่อก่อนเน่อ จะลองแป๋งผ่อก่อน มันเป๋นจาใด เพลงดับบูไปแล้วก็เสียงขึ้นดังเนี่ยเนาะ เสียงก็ขึ้นดังเนี่ย ก็เดี๋ยวตุ๊ลุงจะเซาะตั๋วจ้วยก่อนเน่อ ตั๋วจ้วยสักกำก่อนจะดังบ่ดังจ๊ะ จะอู้เถิงเรื่องอันนี้ก็คือ เปิ้นว่า ขอแค่ 10 นาที เรื่องนี้ก็แล้วกั๋น ขอแค่ 10 อย่างเน่อ เปิ้นว่าเป๋นเปื้อนกั๋น ขอแค่ 10 อย่างนี่เป๋นหยังนี่ก็ลองฟังก่อนเน่อ อันนี้เป๋นตั๋วจ้วยนะ เดี๋ยวตุ๊ลุงจะลองแป๋งอันนี้ผ่อก่อนเน่อ ศรัทธา ฟังตั๋วจ้วยไปก่อน ขอบคุณตุ๊ปี้วันใหม่เน่อ แท็กเข้ามาตังไลน์ ตุ๊ปี้วันใหม่นี่เปิ้นอยู่นี่ สำนักสงฆ์มณฑาทิพย์นะ เปิ้นปอจะเอาโครงหลังคาขึ้นแล้วเน่อ อาจ๋ารย์พระครูอภิวัฒนวิกรมก็หันไปผ่อไปดูแลไปดูงาน เปิ้นจะเอาโครงหลังคาศาลาขึ้นงามเน่อ งาม อันนี้ข้อความเข้า ก็เปื้อนกั๋นขอแค่ 10 เรื่องนี่ก็ปอเน่อ ข้อตี้นึ่งมีหยังนะ เปิ้นว่าเป๋นเปื้อนกั๋นนี่นะ รวยจ๋นบ่สำคัญเน่อ รวยก็ดีจ๋นก็ดีบ่สำคัญ แต่อย่าจ๋นความมีน้ำใจ๋ก็แล้วกั๋น นี่ จะไปจ๋นน้ำใจ๋นะลุงเน่อ บางคนนี่คนตุ๊กข์เสี้ยงตี้อะ แต่ว่าเปิ้นมีน้ำจิตน้ำใจ๋ เปิ้นเรียกว่ารวยน้ำใจ๋ นี่ เศรษฐีน้ำใจ๋ ข้อตี้สองลุง เปื้อนกั๋นนี่อู้นักอู้น้อยบ่สำคัญหยัง บ่เป๋นหยัง แต่อย่าอู้ตี้เรื่องหื้อร้ายกับเปิ้นก็แล้วกั๋น เนี่ย ใส่ร้ายเปิ้นนะกะนะ ข้อตี้สาม เปื้อนกั๋นนี่นะ บ้านน้อยบ้านใหญ่ หรือว่าบ้านหลังน้อยหลังใหญ่ก็ต๋ามเต๊อะ บ่แตกต่างกั๋นหรอก แค่จิตใจ๋บ่คับแคบก็ปอดีแล้ว นี่ ศรัทธานะ ใจ๋กว้างเน่อ ใจ๋กว้างเหมือนแม่น้ำปิงเดี๋ยวนี้ โอ้ย น้ำนอง ยังทรงโตอยู่เน่อ น้ำปิงบ่ใจ้ลดนะ ทรงโตอยู่นะ ข้อตี้สี่ ญาติโยม เปื้อนกั๋นนี่นะ จะเฮียนสูงเฮียนต่ำ เป๋นด็อกเตอร์ก็ต๋าม เป๋นจบ ป. 4 ก็ต๋าม บ่สำคัญ บ่เป๋นหยัง แต่ขอหื้อฮู้จัก แปลว่าหื้อฮู้จักเฮียนฮู้ซึ่งกั๋นและกั๋น เป๋นเปื้อนกับเปิ้นพ่องก็ปอดีอะนะ ก็ดี นี่ ศรัทธานะ เป๋นเปื้อนกั๋นน้ำใจ๋เปิ้นเนาะ ข้อตี้ห้า ลุง ข้อตี้ห้า แปลว่าเปื้อนกั๋นนั่นน่ะ เกยมีหยัง เกยมีต๋ำแหน่ง มียศถาบรรดาศักดิ์ มีต๋ำแหน่งน้อยต๋ำแหน่งใหญ่ก็ต๋าม อาชีพอะหยังก็ต๋าม บ่สำคัญ อยู่กับเปิ้นถอดหัวโขนออกก็ปอดีอะ แน่เนาะ หมู่นั้นมันเป๋นหัวโขนเนาะ อ้าว ข้อตี้หก โยม เปื้อนกั๋นเนี่ย กิ๋นนักกิ๋นน้อยก็บ่เป๋นหยัง แต่เหลือไว้หื้อเปิ้นกิ๋นพ่องก็แล้วกั๋น เปิ้นมาบ่แตนเดินนะ หยุดไว้พ่อง หยุดไว้พ่องก็ดีนะ อันนี้ก็ดีเนาะ แล้วก็เก่งบ้านหม้อ บ่ใจ้ มันเข้ามากำลุนนี่ แล้วก็ข้อตี้เจ็ดเนาะ เปื้อนกั๋น รบกวนกั๋นพ่องก็เป๋นเรื่องปกตินะ เป๋นเปื้อนกั๋นเนี่ยนะ รบกวนกั๋นพ่องก็เป๋นปกติ แต่นะ เปิ้นมีแต่ลุงเน่อ แต่อย่ารบกวนเปิ้นตลอดเวลากะนะ หื้อเป๋นเวลากะ อันนี้ตลอดเวลานี่นะ จ๋นเปิ้นอึดอัดก็ดี แน่ อันนี้ก็บ่ใค่ปึงเนาะ ข้อตี้แปด ลุง เปื้อนกั๋นนี่หันหยังพ่อง บ่หันหยังพ่องก็จ่างเต๊อะ แต่ขอหื้ออย่าได้หันแก่โตอยู่ร่ำไปก็แล้วกั๋น แน่ จะไปหันแก่โตนะลุงเน่อ อ้าว ข้อตี้เก้า รองสุดท้าย มี 10 ข้อ เปื้อนกั๋นนี่นะ จะมีลูก หรือว่าบ่มีลูกก็บ่เป๋นหยัง อย่าโอดลูกเฮียนเก่ง เฮียนสูง เฮียนต่ำ มีอาชีพเงินเดือนเงินดาวสูง จะไปแอกใส่กั๋นก็แล้วกั๋น แน่ ก็พอดีอะ อี้นะเปิ้นว่านะ ข้อสุดท้ายเนาะ ข้อตี้ 10 เปื้อนกั๋นเนี่ยจะนับถือหยังก็ต๋าม ก๋านบ้านก๋านเมืองก็ต๋าม แต่ว่าเฮายังเป๋นเปื้อนบ่แตกคอกั๋นก็ดีแล้วนะ ก็ปอนะ สาธุ จบเน่อ ศรัทธา อันนี้เปิ้นเรียกว่า เปื้อนกั๋นขอ 10 ข้อ 10 เรื่องก็ปอดีนะ ของแม่น้องเน่อ แม่น้องส่งเข้าประกวด ขอบคุณเน่อ แม่น้องเน่อ ถ้ามีข้อคิดดีๆ ก็เอามาแถมนะ เมื่อเจ๊านี้ ต๋อนตี้ตุ๊ลุงเข้าโคนั้น ได้ฮับเบอร์ ได้ฮับโทรศัพท์เนาะ โอ้ ในเมตตาบารมีธรรม หลวงป้อท่านพระครูพุทธิธรรมสุนทร หลวงป้อเปิ้นเป๋นรองเจ้าคณะอำเภอลี้นะ จังหวัดละปูน เปิ้นอยู่วัดแม่ตื่นนะ โทรเข้ามา โอ้ อัน เฮาก็ขออนุญาตเปิ้นเนาะ หลวงพ่อส่งข้อความอันใดมาก็ดี ผมมาออกวิทยุโม้ได้นะ โอ้ ดีละ ดีละ ก็นี่จะเซาะหาหื้อแหมไอ้ดอก ขอบคุณนะครับเนาะ อย่างเอี้ยกะเนาะ เอา ต่อไปเล่านิทานก่อนตุ๊ เวลามันไหลเข้ามาละ นิทานนี่ก็จะยาวพองจ้าเนาะ รีบพอละ นิทานมาในชาดกนะลุงเน้อ นะ เปิ้นก็ว่าเรื่องนี้ โอ้ ไอ้อื้อนี่มันจะธรรมดาเนี่ย ไอ้อื้อทำหื้อลูกลืมลูกลืมเต้าหมดนะ ก็เรื่องพญาพระเจ้าปาราณสีฆ่ากิ๋นลูกว่ะเนาะ ปี้จะได้ลองฟังปอ กีฬาดังได้ยินมาเนาะ เกี่ยวกับว่าโทษของสุราในปัจจุบันนี้ อตีเตกาเล กีฬาดังได้ยินมา ในกาลล่วงแล้วมาเมินนานแล้วลุงเอ้ย ยังมีพระมหากษัตริย์ พระองค์หนึ่งเนาะ เสวยราชสมบัติราชย์อยู่ตี้เป๋นเมือง เป๋นพญาเจ้าเมืองอยู่เมืองปาราณสี เมืองปาราณสีเนี่ยอยู่ประเทศอินเดียปู้นนะ ศรัทธา เป๋นเมืองใหญ่ของอินเดียนะ เป๋นคนตี้อันพญาเจ้าเมืองคนนี้เป๋นคนตี้บ่มีศีล บ่มีธรรม เป๋นคนทุศีลว่ะ เปิ้นก็เสวยแต่สุราเมรัย นี่ ถ้าบ่ได้มา ถ้าบ่ได้เสวยสุรากับเนื้อคาบนั้นแล้วก็ตึงบ่เสวยมันหยังเลยอะนะ คือหมายความว่าจะกิ๋นจิ๊นกู้คาบ กิ๋นลาบกู้เตื้อไอ้นะเนาะ กิ๋นไอ้อื้อตวยนะ คือกิ๋นเหล้าแล้วก็กิ๋นเนื้อก็คือจิ๊นนะกะ เอกทิวสัง ยังมีอยู่หั้นวันหนึ่งเนาะ เนื้อจิ๊นเปิ้นขาดอะ โอ้ มีไผฆ่างัวฆ่าควาย มีไผฆ่าจิ๊นฆ่าเสิก เพราะเป๋นหยัง เป๋นวันอุโบสถศีล เปิ้นบ่ฆ่าสัตว์กั๋นนะ เปิ้นหยุดไป 1 วันนะ ป้อครูก็จึงฮ้อนอกฮ้อนใจ๋ มีเนื้อสดมาถวายต้านพญาเจ้าเมืองนะ จึงไปกราบทูลพระอัครมเหสี หื้อฮับทราบเนาะ พระนางก็จึงตรัสว่า ถ้าฉะนั้นแล้ว ต้านอามาตย์ ต้านป้อครูตังหลาย ท่านจุ่งนำโภชนะอาหารไปถวายเปิ้นได้ไปนะ คือหมายความว่าอันคาบนั้นบ่ใจ้อันคาบเป๋นจิ๊นสักกำ เป๋นจ้อผักกาดเนี่ยนะ ประมาณนั้นเนาะ มันเป๋นผักไปเองอะนะ เฮาจะหื้อพระราชโอรสนี้ไปก่อน นี่ เพราะว่าโดยพระราชโอรสนี้เป๋นตี้ฮักของ เป๋นตี้ฮักแล้วก็เป๋นตี้ดับฮ้อนของพระราชานะ พระราชานี่กันมันเดือดฮ้อนมาไอ้นะ หลานเขา ลูกเขาไป พระราชโอรสเขาไปก็ใจ๋เดียวอี้นะ ในกาลครั้งนั้นนี่ เมื่อป้อครูเนาะ กุ๊กอะ เมื่อป้อครูจะนำโภชนะอาหารเข้าไปถวายเนาะ คาบนี่มีจิ๊นมีเนื้อสักอย่าง มีกะผักนี่นะเนาะ จึงหื้อพระราชโอรสเข้าไปก่อนวะนะ เปื้อดับฮ้อนนี่กั๋นเนาะ ซึ่งเปิ้นโดยความฮักแล้วก็ดับฮ้อนของพระราชานะ ขณะนั้นพระราชากำลังทรงเมาพระสุรา โอ้ บ่มีก้า เมาพระสุรา กำลังทรงเมาสุราเนี่ย นั่นน่ะ กำลังเมาสุราอยู่ เมื่อหันพระราชโอรสตี้เป๋นตี้ฮักดังแก้วตาดวงใจ๋ ก็ยกมือนะ ยกมือไปวางไว้บนตักวะนะ แล้วก็กล่าวชมเชย เอ้ยเนาะ เปิ้นว่ากล่าวชมเชย หล่ามาเนี่ย หล่าไอ้กั๋นเนาะ ตอนนั้นหมูคิงเดือเมาแล้วเนี่ย ในขณะนั้นป้อครูก็นำเอาโภชนะอาหารไปถวายตังทิวสา อธิวสาราชาพระมหากษัตริย์ เมื่อหันกู้ข้าวนั้นมีคาบ คาบนั้นมีเนื้อสักถ้วยนะ มีลาบ มีแกง มีเนื้อในโภชนะนั้น ก็จึงถามป้อครูว่า อ้าว วันนี้อันแกงจิ๊นแกงเสิกยังมีก่ะ เนาะ มีเนื้อเนี่ย เปิ้นไปถามป้อครูดอก ป้อครูก็เลยกราบทูลว่า วันนี้เจ้าป้อพญาเป๋นเจ้า วันนี้มันเป๋นวันอุโบสถศีล ศีลเดือนดับเดือนปิงเนี่ย วันเปิ้นฆ่าสัตว์กั๋นแหละ อันเจ้าป้อเจ้า เฮ้ยนะ พระราชาก็เลยว่า โอ้ มีความเดือดร้อน ร้อนใจ๋เนาะ บ่ได้กิ๋นคาบ คาบนั้นบ่ได้กิ๋นก็บ่ต๋ายก้า ก็ขึ้นเดือดมางนๆ ว่ะนะ ทรงพระกริ้วเนาะ ทรงพระกริ้ว ทรงกริ้ว ก็มีความโขดเกลียดขึ้นมาอีกอะ พระราชาก็เลยยับพระราชบุตรว่ะนะ หักคอว่ะ หักคอต่อหน้าอันป้อครัวเขาก็โยนหื้อป้อครัวว่า เอา ท่านจุ่งเอาเนื้อนี่ไปแก๋งมาหื้อเฮากิ๋นบ่าเดี๋ยวนี้ เอ้ยว่ะ นั่น หักคอลูกตั๋วเก่าว่ะ เอาโหงหื้ออันป้อครัว ไปแก๋งมา ไปแก๋งมาหื้อข้าพเจ้า หื้อเฮามากิ๋นบ่าเดี๋ยวนี้อะ ป้อครัวก็ใจ๋ ก็เอาพระราชโอรสนะ ไปแก๋งอ่อมว่ะ ไปแก๋งมาถวายว่าหั้น เอ้ย พระองค์ก็เสวยนะ กิ๋นนะ ดูดีดูลำว่ะ โอ้ กิ๋นว่าคาบนี้ว่าลำนะ หวานว่ะ เมื่อทรงพระเสวยแล้วเนาะ ก็เลยทรงพระบรรทม นี่ หลับไปละตี้คืนนั้นเนี่ย หลับไปแล้ว ตังสุตราในรุ่งเจ๊าขึ้นมา ตีนฟ้ายกมาแล้ว สว่างมาแล้วเนาะ ไก่ขันมาแล้ว จึงได้ตรัสเรียกหาว่ะนะ พระราชโอรสนะ หล้าเอ้ย มีไหนมาหาป้อล่ะ เนี่ยนะ อัครมเหสีก็พิลาพิลำ ลำไห้ลำลักมา เข้ามาก็ เจ้าป้อพญา เจ้าปี้ เจ้าปี้ อันหักคอราชบุตรของเฮาต๋ายไปแล้วอีกอะ พระราชโอรสต๋ายไปแล้ว โดยน้ำมือของเจ้าปี้นะ เจ้าป้อพญาเองนะ นี่มีความโขด มีความเมาพระสุราเนี่ยเนาะ เมาสุราแล้วก็ไปหักคอ ซึ่งถึงแก่ความต๋ายสูญเสียไปเมื่อวานนี้ลอ บ่ฮู้คิงกาเนี่ยเนาะ แต่ในความจริงในเตอคนเมาเหล้าเนี่ยมันบ่ใจ้ฮู้คิงดอก มันมีเลือดนกผสมหลายนกอะ นกกาแก่กา นกจอกกา อันนกกาแก่มันเอาฟังแล้วนอนในวิหารน่ะ มันนอนอยู่แปปุ้น อยู่หลืบแปน่ะ มาดึง มันคัง มันนึกฮู้หยังคัง อันนี้เลือดนกกาแก่ อันนกจอกเนี่ยบดโต อู้กั๋นวันค่ำคืนฮุ่งอะ อู้กั๋นคืนฮุ่งอะ นกจอกนี่มันจะหลับยะ มันจับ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  อู้หยังวะพี่เบา เลือดนกมาเข้า ถึงไหนอะ เมื่อถึงตอนนั้นแล้วเนาะ ก็ปรากฏว่า อันพญากษัตริย์ ซึ่งเป๋นพระราชบุตร พระราชบิดาก็เลยเสพระทัยเนาะ คือว่าลูกได้ต๋ายไปแล้วโดยน้ำมือของตั๋วเก่า จะเยียะจะหื้อดี ก็ทำหื้ออันท่านได้ ก็ นกอูฐไปทางอื่นนะ ถึงไหนแล้ว เดี๋ยวก่อนเนอะ ดังนั้นก็โทษของสุราเนาะ ศรัทธาญาติ เมาเดินไปตางอากาศแล้วก็หลับโยน อันนี้คนละเรื่องเลยนะ นักเลงสุราเนี่ย อันนี้มันจะปอพญา พี่ก็ คนละตีก็เนี่ย แล้วก็พระนางพระมเหสีก็มาบอกว่า เจ้าปอพญาได้หักคอลูกเฮาต๋ายไปแล้ว จากนั้นปรากฏว่า อันพญาก็มีความโศกตุ๊กข์เสียใจ๋พิไรรำพัน ตั้งหันมาเปิ้นก็เลยสละ ยั้งเนาะ หยุดยั้งในการดื่มสุราตั้งแต่หันมาเป๋นต้นมานะ อันนี้เปิ้นเอามาหยิบยกมาเปื้อว่าสุรานี่มีโทษหยังหลายอย่างนะ ก็เลยจบลงไปเนอะ ศรัทธาญาติโยมตังหลายนะ เป๋นสุราเมรัย เรื่องพญาเจ้าเมืองเป๋นนักเลงสุรา ก็จบลงไปเนาะ แถมเรื่องนี้ก็คงบ่ได้แก่เนี่ยเนาะ อันนี้มันก็ยาวเหมือนกั๋นนะ ต้องว่าเปล่าเนาะ มันจะตึกไหน อันนี้นักเลงสุราเนอะ ศรัทธาเนอะ ยังมีคนสอง คนตังหลายเนี่ย มีปอกับลูกสองคนน่ะ ส่วนปอนั้นมีจิตใจ๋เป๋นกุศล หื้อตาน ฮักษาศีล เจริญเมตตาภาวนาอยู่เป๋นนิจ ครั้นทำกิริยาต๋ายไปก็ไปบังเกิดเป๋นพระอินทร์ โสปุตโต ส่วนบุตรนั้นครั้งนั้น เมื่อว่าบิดาทำลายขันธ์ ตายจากไปแล้วก็เที่ยวคบหาเปิ้นตี้กิ๋นสุราว่ะ นั่น ลูกก็เลยกิ๋นกับสุรา คบเปิ้น คบฝูงกิ๋น กิ๋นแอ่วแอ่วไอ้นะ มานานทรัพย์ โภคทรัพย์ตังหลายตี้เกยมั่งมีนะ ก็หมดไปทุกวันทุกวันนะ ครั้งนั้นพระอินทร์ผู้เป๋นบิดา ก็มีความเวทนาเนาะ ลูกเฮาเยียะว่าเป๋นคนไปอั้น ไปแอ่วไปแหวง มีไผสั่งไผสอนกา จึงนำนะ จึงนำเอาหม้อมาหื้อใบหนึ่งนะ แล้วก็จึงตรัสสั่งว่า ปอเปิ้นเป๋นพระอินทร์เนาะ เจ้าจงฮักษาหม้อใบนี้ไว้หื้อดีเนาะ เจ้าจงฮักษาไว้ดี ไปหื้อมันแตกเอ้ยนะ หม้อใบนี้นะ ยังอยู่ตราบใด เจ้าก็บ่อยากจนเข็ญใจ๋ตราบนั้นเนาะ เนี่ย โอ้ เป๋นหม้อวิเศษจ้ะ ฮักษาหม้อดีๆ เนาะลูกเอ๋ย เอ้ยนะ แต่ลูกเปิ้นฮู้ว่าเปิ้นเป๋นปอ เจ้าจงฮักษาไว้นี่ ถ้าว่าเจ้ามีอันนี้นี่ หม้อนี่นะ เจ้าตึงบ่อยากไร้เข็ญใจ๋ตราบนั้นเนาะ พระอินทร์ว่าดังนั้นแล้วก็เลยกลับไป โสปุตโต ส่วนว่าลูกจายนั้น ครั้งนั้นก็ได้หม้อแล้วเนาะ ก็ปาเอาหม้อนั้นนะ เที่ยวไปเที่ยวไปกิ๋นสุราไปว่ะ กันว่าสตางค์หมดน่ะ สตางค์ก็เข้ามาในหม้อเอ้ยกันเนาะ หม้อวิเศษโลด หม้อนี่มันมีความอับจนเนาะเอ้ยนะ เปิ้นเอาหื้อแล้ว แต่มันบ่เอาไปตางดีนะกะ เข้าไปตางอบายมุข ความว่าหม้อนั้นนี่ได้สำเร็จสมความปรารถนานะ คือปรารถนาเงิน หรือว่าทองสิ่งใดสิ่งอันใดก็จะมา ก็จะสำเร็จสมปรารถนาทั้งสิ้น ใค่ได้เงินก็เงินมากอง ใค่ได้ทองก็ทองมาติ๋มหม้ออีกอะเนาะ เอกาทิวสัง ยังมีในวันหนึ่งนะ บุรุษผู้นั้นก็ดื่มไอ้สุราเมามายมาเนาะ เมาเข้า เมาเข้ามา นะ เดินเข้าตางออกตาง แล้วก็โยนหม้อนั้นนี่ขึ้นบนอากาศว่า ฮับปุ๊บ ไอ้ว่า โอ้ เฮานี่เป๋นกู้ บ้อนได้แล้วเองอะ โยนขึ้น มันเมาเหล้าโด โยนขึ้นแล้วก็ฮับปุ๊บ ไอ้ก็ได้ก็สองกำสามกำก็ฮับได้อยู่ โยนครั้งที่สามกะ ฮับแตนหม้อตกลงหลุดมือก็ลุกมาแตกไปมี เนี่ย หม้อเข้าแตกไปแล้ว ตุ๊บหม้อ ตุ๊บหม้ออันเข้าโต๊ะเก่าน่ะ เปิ้นว่านะ ตั้งแต่หั้นมานะ นายคนนี้ก็เลยเป๋นคนจนอนาถา ต้องไปขอเจ้าบ้านเลี้ยงชีพอะ ดู นี่ อย่างนี้ ไปอาศัยอยู่ใต้ทุนเรือนของเขาอยู่ นี่นะ เป๋นดังนี้ เพราะว่าโตษการกิ๋นสุรา เรื่องนี้พระศาสดาเปิ้นตรัสเตสนาแก่อนาถปิณฑิกมหาเศรษฐีโดยพระคาถานะ และเปิ้นก็บอกว่า ดูก่อนคฤหัสถ์บดี นักเลงสุรา ได้หม้ออันเป๋นเครื่องสำเร็จความปรารถนาทั้งปวงแล้ว ถ้าฮักษาไว้ได้นะ ก็จะได้เสวยสุขไปตลอดกาลนะ บัดนี้นักเลงสุราฮักษาบ่ได้ก็เลยหื้อบังเกิดเป๋นคนยากไร้เข็ญใจ๋โดยความประมาท สมเด็จพระบรมโลกนาถ เปิ้นได้ตรัสเตสนาดั่งวิสัชนามาฉะนี้นะ อันหนึ่ง คนกิ๋นสุราเมรัยได้จื้อว่าคนเมา คือคนหลงตี้บ่ควรหลง ละหลงตี้บ่ควรหลง ไปจ๋นสิ้นชีวิตนะ เมื่อสัตว์ทั้งหลายสี่จ๋ำปวกเนอะ คือมีนกกาเลียน นกกาเลียนนี่ก่อยเดิน ก่อยเหยาะก่อยหย่องเบาๆ อะ อยู่หื้ออยู่อั้น มันว่า คันจะเดินหนักก็กั๋วแผ่นดินจะสุดว่ะ นกกาเลียนเนี่ยมันก่อยเหยาะก่อยหย่อง มันกั๋วแผ่นดินสุดว่ะ เพราะว่าโตมันหนักมาหื้อลำเดียวเนาะ ก็จัดว่าเป๋นความหลงอย่างหนึ่งนะ ความเข้าใจ๋ผิดไปอย่างหนึ่ง ไส้เดือนหรือว่าขี้เดือน ครั้นกิ๋นดินนะ มันกิ๋นดินเป๋นอาหารนะ ไส้เดือนเนี่ยนะ หนักล้ำไป มันก็กั๋วแผ่นดินจะหมดไปว่ะนะ สิ้นไป ก่อยๆ กิ๋นเตื้อน้อยเตื้อน้อยว่ะนะ อันนี้ก็จัดว่าเป๋นสัตว์ตี้หลงอย่างหนึ่งนะ แล้วนกต้อยตีวิตนี่ นกหยัง นกต้อยตีวิตนี่นะ ครั้นจะนอน นอนขว่ำได้นะ นอนหงายว่ะ ซะนะ สุมาเด้อ เอาตี๋นจี้ฟ้าปู้นนะ นอนหงาย คือ กั๋วอันฟ้าถล่มมาทับมันต๋ายต๋อนตี้มันนอน ยกเท้าตังสองขึ้นตังบนอากาศ ตังบนเมืองฟ้าปู้นนะ แล้วก็จัดว่าเป๋นสัตว์ตี้หลงอย่างนึ่งนะ พวกพราหมณ์ กั๋วตระกูลของพราหมณ์จะหมดไปสิ้นไป จึงหาสามีภรรยาในตระกูลเดียวกั๋นนะ มาสมสู่กั๋น เปื้อว่าบ่หื้ออันแตกแยกกั๋น บ่หื้ออันคนวรรณะอื่นมาเอาหื้อกั๋นเนาะ บ่หื้อตระกูลอื่นเข้ามาปะปนนะ ก็จัดว่าเป๋นสัตว์ตี้หลงอย่างนึ่งนะ ว่าเป๋นโตษแห่งปัญจเวรทั้งห้า นี่ ปัญจเวรทั้งห้า โดยเฉพาะก็ยุติลงเพียงเต้าอี้ จบซะนะ อันนี้เกี่ยวกับเรื่องสุราไอ้อือเหมือนกั๋นเนาะ ศรัทธาเนาะ แล้วก็ความคิดของคนโบราณนะ แล้วก็ความคิดของสัตว์ด้วย สัตว์อย่างว่านก จบลงไป ศรัทธาญาติโยมตังหลาย เป๋นตั๋วจ่วยจบลงไป เรื่องสุราเมรัยพ่องนิทานก้อม แล้วก็นิทานเล็กๆ น้อยๆ มาเล่าสู่จู้กั๋นฟัง ฆ่าเวลาได้จะหลายนาทีเหมือนกั๋นเนอะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายการสารธรรมยามบ่ายยามแลง ซึ่งดำเนินรายการโดยตุ๊ลุงยอง วันนี้ก็มาแบบดิบๆ เนอะ มีเพลงก็เดี๋ยวจะลองแป๋งผ่อดีๆ กำเนาะ เกี่ยวกับคอมตุ๊ลุงไป ถ้าแจ็คมันจะอย่างใดจ๊ะ ในสถานีเปิ้นบ่ฮู้เนอะ แต่เสียงตุ๊ลุงออกอยู่นะ แต่ว่ามันมีเสียงเพลงได้นะ มิกมันบ่ขึ้นอะ มิกในอันตังนอกก็บ่ขึ้น ตังในคอมก็บ่ขึ้น เดี๋ยวลองขยับแจ็คพร้อมกันก่อน เจ้าเวลามันหมิ่น พอเปิดเพลงนำรายการแล้วนี่มาดักปุ๊บอะ ฉะนั้นก็เดี๋ยวลองแป๋งผ่อ วันพูกนี่เป๋นวันอังคาร ช่วงตี 3 นี่ตุ๊ลุงก็คงจะได้เข้าอยู่นะ เพราะว่าได้รับมอบหมายจากอาจารย์พระครูอภิวัฒนวิกรม ก็คือได้แตนท่านอาจารย์เชื้อไปก่อน เปิ้นยังติดอินเทอร์เน็ตอยู่ ก็คงจะได้แตนท่านอาจารย์เชื้อไปก่อนเนาะ ก็บ่แน่ใจว่าวันแต๊ของปุ้นนี่จะได้เข้าหมดเน้อ พัดศุกร์เสาร์ปุ้นน่ะไปเข้ากรรมนี่แหละ อันนั้นก็เอาเป๋นการชดเชยก่อนแล้วกันเนาะ พูกเจ๊าก็ตี 3 ก็ปะกั๋นอยู่นะ ศรัทธาญาติโยมตังหลายก็จะได้มาประกาศข่าวสารงานบุญให้กับครูบาอาจารย์ด้วยเนาะ เอา อันนี้ก็เอาความสุขใจก่อนเนาะ อภัยทาน สุขใจอภัยทาน เป๋นหนังสือในเมตตาบารมีธรรมอาจารย์ท่านพระมหาประสิทธิ์ธรรมาภินันโท เปรียญธรรม 8 ประโยค อันเป๋นเจ้าอาวาสวัดช้างค้ำเนาะ อำเภอป่าซาง เปิ้นบอกว่า การมองโดยปัญญา พิจารณาโดยธรรม จะต้องมองอย่างรอบด้านนะ อย่าไปมองแต่เพียงข้างเดียว อย่าด่วนสรุปในสิ่งที่เฮาหัน เฮาเข้าใจว่าเป๋นจริง อาจจะบ่ใจ้อย่างที่เฮาหัน หรือว่าเฮาคิด เฮาเข้าใจก็ได้ นี่ มันจะอย่างเฮาได้กึ๊ดใจเนาะนี่นะ ขอหื้อเฮาน่ะนะ จงผ่อโดยมุมมองตี้ประกอบด้วยเมตตา ประกอบด้วยเมตตา ใจ๊ปัญญาบ่ประมาท ทุกคนที่มีเหตุผลของตนเองเนอะ ซึ่งบางครั้งก็อธิบายลำบากนักเนอะ อธิบายยากนะ อธิบายลำบากมาก ขอจงหันใจเข้าใจ หื้ออภัย หื้อโอกาสนะ แล้วก็หื้อกำลังอกกำลังใจ แม้แต่เฮาบางครั้งก็บ่ต่างอะหยังจากเขา นี่ ความผิดพลาดเป๋นสิ่งตี้ใผบ่อยากจะหื้อเกิดขึ้น เนี่ย ความผิดพลาดนี่นะ แม้แต่เรื่องเล็กๆ น้อยๆ ก็ต๋าม ยิ่งเป๋นเรื่องตี้สำคัญก็ยิ่งจะเสียใจเนอะ แต่เฮาผิดพลาดไปนะ ทุกสิ่งทุกอย่างมันบ่เต็ง มีโอกาสผิดพลาดได้เป๋นธรรมดา แต่กั๋นเนาะ ศรัทธาญาติโยมนะ ก็อย่างตี้ตุ๊ลุงเล่าเจ้าน่ะ หมอนั้นเอาหม้อโหงขึ้นสองเตื้อสามเตื้อฮับได้ เตื้อตี้สามแตกขวะเอาไปมี มันมียอมมีผิดพลาดน่ะเนาะ เฮาก็จะมานั่งเสียใจหรือโกรธโทษ เขาจะมีอันประโยชน์อะหยัง อะหยังได้แล้ว แล้วก็มีแต่เสียความฮู้สึกนะ เสียก๋ำลังใจ๋ เอาเวลานั้นไปแก้ไขจ้วยกั๋น จะดีกว่าหรือ นี่ แม้แต่ตั๋วเฮาก็เคยผิดพลาดมาแล้ว เวลาเฮาผิด ก็อยากจะหื้อคนอื่นหื้ออภัย หื้อเข้าใจ๋เฮา คนอื่นก็เช่นเดียวกั๋นนะ เมื่อว่าเขาเจ็บปวดมากนักแล้ว เขาก็ โดยกับความผิดพลาดเนี่ยนะ ก็โปรดอย่าไปซ้ำเติมกั๋นอีกเลยนะ ขอโอกาสหื้ออภัย ใจ๋ของเฮาสบายก็ปอละ จบลงไปเนี่ย อันนี้ก็แถมบทนึ่งเนาะ ศรัทธา บทนี้ก็เน็ตนะแก่เนี่ย เปิ้นว่าความดี การทำดีเพื่อความดี การทำคุณงามความดีนี่ทำได้กู้สิ่งกู้อย่างเนอะ บ่จะทำตังในวัดนอกวัด หรือทำกับป้อกับแม่ก็ทำความดีอะ ทำความดีแก่สังคม ในมวลชน ในตี้ชุมชนของเฮาเนี่ย ทำความดี การทำความดีเป๋นสิ่งตี้มีคุณค่ากับจิตใจ๋ของเฮามากนักเนอะ บ่ว่าจะเป๋นความดีจากอะหยังก็ต๋าม วันเวลาจะผ่านไป สิ่งตี้เฮาทำ เฮาหื้อจ๋นจะหมดไป แต่ความฮู้สึกตี้ดีๆ ก็ยังคงอยู่เด้อ นะ เฮากึ๊ดใจ๋มาก่อนเด้อ โอ้ จุ่มอกจุ่มใจ๋อึกนึกนะ กึ๊ดถึงเมื่อใดก็อิ่มอกอิ่มใจ๋สุขใจ๋เมื่อนั้นนะ อิ่มอกอิ่มใจ๋สุขใจ๋เมื่อนั้นทุกครั้งทุกคราวไปนะ อดตี้จะยิ้มอยู่ในจิตในใจ๋บ่ได้ นี่ แต่การทำความดีบางครั้งก็จะมีปัญหาเหมือนกั๋นเด้อ มีอุปสรรคเหมือนกั๋นนะโยมเด้อ ก็จะต้องมีปัญหา เฮาต้องมีปัญญาตวย มีปัญญาแก้ไข ทำใจ๋เข้าใจ๋ ทำอะหยังก็จะเกิดขึ้นนะ ถึงอะหยังจะเกิดขึ้นก็ต๋าม เฮาก็ทำเปื้อหื้อ เปื้อประโยชน์ เปื้อความดีในใจ๋ เปื้อบริสุทธิ์ใจ๋ จะเป๋นพลังในการทำดี นี่ บ่ใจ้มุ่งผล มุ่งหวังผลประโยชน์ หรือว่าสิ่งตอบแทน ยกย่องสรรเสริญ เปื้อจะนำปาหื้อความสุข หื้อความตุ๊กข์ ถ้าบ่ได้สมความตั้งใจ๋ นี่ ขอหื้อต้านตังหลายเนี่ย จงเจอในความดี คุณงามความดี เมื่อ ครั้งเมื่อว่าคงจะอยู่มีความดีนะ มั่นคงในความดีต่อไป แม้จะมีอุปสรรค แม้จะมีอุปสรรคขวากหนามก็ต๋าม แล้วก็หมั่นสะสมความดีหื้อนักๆ ความดีนั้นก็จะมีผลไปถึงอนาคต เมื่อถึงตี้สุดของชีวิต ความดีก็จะเป๋นเหมือนมรดกหื้อลูกหลานกั๋นต่อไป ศรัทธา เป๋นแบบอย่าง เป๋นสิ่งตี้ระลึกนึกถึง และก็เป๋นสิ่งตี้พึ่งพาอาศัย เป๋นตี้สำคัญของชีวิต เพราะว่าเฮาต๋ายไปแล้วนี่ ความดีบุคคลกุศลเนี่ย เพราะว่าความดีบุญกุศลนี่ก็จะติดต๋ามติดใจ๋ ติดดวงวิญญาณเฮาไป เมื่อเอาเจิก เปิ้นว่า เมื่อเอาเจื้อจาติศาสนา อย่าเอาเจื้อจาติศาสนามาเป๋นเครื่องขวางกั้นการทำดีต่อกั๋นนะ ทุกจาติทุกศาสนาสามารถทำความดีโลมกั๋นได้เนอะ อย่าเอาฐานะหน้าตี้ ความร่ำรวย ความยากจน หรือว่าหน้าต๋ามาเป๋นเครื่องแบ่งชั้นวรรณะ แบ่งชั้นขวางกั้นในการทำความดีต่อกั๋นนะ มีโอกาสหื้อรีบทำ เพราะความดีนั้นจะเป๋นเหมือนสิ่งศักดิ์สิทธิ์ ปกป้องคุ้มครอง ปกป้องคุ้มครองเฮาโดยผลและก็อำนาจของความดีนั่นเอง นี่ จบลงไป ศรัทธา ก็เข้าท่าเนอะ หนังสืออันนี้นะ แล้วเปิ้นก็มีบาลีแถมท้าย แปลว่า ไผๆ จะเป๋นคนเลว เพราะชาติตระกูลก็หาไม่นะ ไผๆ จะเป๋นคนประเสริฐ เพราะชาติตระกูลก็หาไม่ คุณจะเลวก็เพราะการกระทำประพฤติ ความประพฤติ คุณจะประเสริฐก็เพราะการกระทำของความประพฤติของเฮานั่นเอง จบลงไป ศรัทธาญาติโยม อันนี้ก็เป็นหนังสือของอาจารย์มหาประสิทธิ์ ธรรมาภินันโท มีภาษิตว่า คนดีทำดีได้ง่าย ทำชั่วได้ยากเนี่ย คนดีนี่นะ ทำดีได้ง่าย แต่ว่าทำความเลวความชั่วนั้นยากเนอะ นะ แต่ว่าคนชั่วทำชั่วได้ง่าย ทำดีได้ยาก แต่เนาะ แต่บางคนนี่ทำชั่วก็ง่าย ทำดีก็ง่าย บางคนก็ทำดีก็ยาก ทำชั่วก็ยาก คนอะไรแปลกจริง แปลกคนจริงๆ งง อันนี้เปิ้นแถมได้นะ แปลกจริงๆ งงไว้นะ ศรัทธา เอาละ เอาเฮ็ดอีกก่อน ต่อไปตุ๊ลุงก็ขอประกาศข่าวสารงานบุญกันเน้อ ศรัทธาเน้อ อาจารย์พระครูเปิ้นไลน์มาหื้อผ่อนี่นะ ก็เกี่ยวกับงานบุญวันพุธนี่เด้อ จะมีงานละนะ นี่เปิ้นก็บอกว่ากราบเรียนเน้อ ครูบาอาจารย์ เผยแผ่ธรรมะคลื่นสีขาว และก็สถานีวิทยุ 106.50 มจร ลำปาง ตลอดจนผู้จัดรายการทุกสถานีในเครือข่ายเนอะ เจริญพรผู้จัดรายการฝ่ายฆราวาสทุกท่านนี่ เนื่องโดยว่าวัดศรีภูมิมานี่ บ้านเปิ้นว่าวงเล็บบ้านตาสุ่มป่อยนี่นะ ตำบลทุ่งฝาย อำเภอเมือง จังหวัดลำปาง เปิ้นจะมีกำหนดการงานยกจอฟ้าเอกของ แล้วก็งานฉลองสมโภชอุโบสถด้วย แล้วก็กุฏิอาคารตุกะนะ ระหว่างวันที่ 29 30 31 มกราคม 2568 แล้วก็งานปฏิบัติธรรมเนอะ งานปฏิบัติธรรมเข้าลุกขมูลกรรม เข้ากรรมเนอะ ของคณะสงฆ์อำเภอฝาง แล้วก็คณะครูบาอาจารย์ในเครือข่ายคลื่นสีขาว ณ วัดโสภณาราม วงเล็บบ้านห้วยงูใน นี่ อำเภอฝางพุ้นนะ ในระหว่างวันที่ 28 ถึง 31 มกราคม 2568 นี่ โอ้ เริ่มพุกแล้วเนอะ 27 วันนี้แล้วนี่นะ จะเริ่มพุกละ เพื่อหื้อเกิดความพร้อมเพรียงกัน ในนามของผู้จัดงาน จัดรายการทุกรายการเนอะ ทั้งบรรพชิตและก็ฆราวาสนะ ขอนิมนต์และก็เรียนเชิญ เชิญชวนท่านได้เข้าร่วมกิจกรรมบุญ ทำบุญครั้งนี้ตวย ข้อที่หนึ่งเนอะ กิจกรรมเข้ากรรมวัดโสภณาราม บ้านห้วยงูใน อำเภอฝาง ในวันที่ 28 มกราคม 2568 เนอะ เวลา 15.00 น. แล้วก็เวลาเจ๊าวันที่ 29 มกราคม 2568 เวลา 8 โมงเนอะ ตามวันเวลาที่สะดวก พระสงฆ์ครูบาอาจารย์หากสะดวก นิมนต์นอนหนึ่งคืนเนอะ นี่ นิมนต์นอนหนึ่งคืนนะ เริ่มตั้งคืนวันพุธไปเนอะ ข้อที่สอง งานปอยโหลง วัดศรีภูมิมา ตาสมปอย นี่ก็วันที่ 30 มกรา 2568 ถึงเวลา 10 โมงเนอะ วันที่ 30 นะ เวลา 10 โมง รวมตัวกันนะ ถวายโหวัด เฮาจะไปตานโหวัดในนามเครือข่ายคลื่นสีขาวเผยแผ่ธรรมะเนอะ คลื่นสีขาวน่ะ จากนั้นก็จึงขอกราบนิมนต์และเรียนเชิญทุกท่านเข้าร่วมกิจกรรมทั้งสองแห่งนี้นะ ทั้งสองแห่งนี้ตามที่สะดวก โดยเวลาได้กำหนดดังต่อไปเนาะ ขอแสดงความนับถือท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการคลื่นสีขาวเพื่อชาวประชา อันนี้นะ ศรัทธาญาติโยม หมายความว่าพรุ่งนี้ครูบาอาจารย์จะไปนอนแล้วนะ ไปนอนเมืองฝาง ปุ้นห้วยงูใน โขงแก้ว ตังสาม วัดโสภณารามเนอะ ก็จะออกเดินทางกันไป นอนหั้นหนึ่งคืน แล้วก็จะมา เพียงกะเนาะ วัดศรีภูมิมา ก็กิจกรรมตี้วัดห้วยงูในนี่ เปิ้นก็จะมีก๋านเข้ากรรมตึงตำบล คณะสงฆ์ตำบลสันทรายกะเนาะ แล้วก็คณะสงฆ์ตังผู้จัดรายก๋านโตย ก็ปากั๋นไปซ่าเข้ากรรมตอนเจ๊าเน่อ ศรัทธาเน่อ ช่วงเจ๊าก็จะมีก๋านซ่าเข้ากรรมตักบาตรหยาดปก ใผจะไปตานขันข้าวขันน้ำก้านี่ หรือว่าใผจะไปตานน้ำตานธรรมก้อมธรรมย่อยก้า เมื่อค่ำยามคืนก็ไปฟังน้ำฟังธรรมกั๋นนะ ศรัทธาญาติโยม ฟังเตสน์ฟังธรรมกั๋น จ๋นว่าไปเถิงปู้นน่ะ วันตี้ 31 เป๋นวันออกกรรมเน่อ 28 29 30 31 ก็ตานสายตานแตนวันออกกรรมละนะ วัตถุประสงค์ในครั้งนี้ก็จะมีก๋านบูรณะแป๋งพระธาตุเน่อ แป๋งพระธาตุตี้วัดโสภณาราม ก็มีคุณโยมกนกพิชชัยนาจากร้านนานาพันธุ์ จากฝางนี่ก็เป๋นเก๊าเป๋นกั๋นโตยนะ พร้อมโดยคณะศรัทธาตึงหลวงตึงหลายหมดอะนะ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์นะ หลวงป้อใหญ่เฮาก็เป๋นประธาน ฉะนั้นก็ไปรวมทำบุญกั๋นเน่อ กิ๋นตานกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ปี้น้องห้วยงูใน งูนอก งูก๋างนะ เปิ้นมีหลายโด ห้วยงูนอก ห้วยงูใน ห้วยงูก๋างนะ เปิ้นมีหลายบ้านหลายจอง วัดศรีถ้อยเขาเอี้ยนะ มากั๋นเน่อ มากั๋น มาฟังเตสน์ฟังธรรมกั๋น มาซ่าเข้ากรรมกั๋นนี่กั๋นเนาะ มารวมบริจาคให้ฮอมกั๋น ในวันตี้ 28 ถึง 31 เน่อ ต่อจากหั้นนี้เปิ้นก็จะมากั๋นเพียงกะตี้วัดอันศรีภูมิมานี่ ในเมตตาธรรมหลวงป้ออุดมสิริทัศน์ หลวงป้อเปิ้นก็แป๋งโบสถ์กา แป๋งกุฏิรับรองกาเอี้ยนะ ก็จะมาตานโฮวัดกั๋นเพียงแถม ฉะนั้นก็ขอเจิญเน่อ ศรัทธาญาติโยมไปรวมทำบุญกิ๋นตานกั๋น ต๋ามวันและเวลาดังกล่าว ตี้อาจ๋ารย์พระครูอภิวัฒนวิกรมได้ไลน์มานี่นะ ครูบาอาจ๋ารย์กู้ต๋นน่ะ เปิ้นก็ประกาศไปหมดละ ประกาศนั้นหื้อศรัทธาได้ฟังกั๋นนะ อันนี้ก็เรียบร้อยไปละ ข่าวสารงานบุญเนาะ อ้าว ศรัทธาญาติโยมเนาะ ก็คงจะมีเฮ็ดเต้าอี้เอาก็หาเนาะ เดี๋ยวตุ๊ลุงออกรายการแล้วก็จะแป๋งคอมตุ๊ลุง อันนั้นก็ในวันพูกเจ๊านี่ตุ๊ลุงก็จะได้มาเข้ารายการนะครับ เพื่อการชดเชยด้วยเนาะ เพราะว่าอาจ๋ารย์ท่านพระสมุพงศกร เปิ้นก็ยัง เน็ตเปิ้นยังบ่ดีแต๊เตอ อาจ๋ารย์พระครูอภิวัฒน์ก็หื้อตุ๊ลุงแตนไปก่อนนี่นะ ผู้ก็จะเอาเสาะหาธรรมเสาะหยังมาเตสน์หื้อศรัทธา ผู้วันศีลด้วยนะศรัทธานะ ผู้วันศีล เดือน 5 จะดับละนะ เดือน 4 กั๋นเนาะ เดือน 4 จะดับ เดือน 5 กำลังจะออกกั๋นเนาะ ฉะนั้นก็ศรัทธาญาติโยมก็ไปวัดไปวากั๋น ผู้ที่เสาะธรรมมาเตสน์เจ้าเนาะ เป๋นมันเปิงกับวันศีลในค่ำนี่นะ อ้าว ตุ๊ลุงก็จะต้องออกรายการนี้ก่อนเน่อ ศรัทธาญาติโยม ส่งงานให้น้องเจเจ ขอให้อยู่ อันนี้เพลงในคอม เพลงในมือถือเน่อ อ้าว ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเน่อ พูกเจ๊าปะกั๋นใหม่ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุคนจุตันเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง